الشمس والقمر بحسبان. والنجم والشجر يسجدان. والسماء رفعها ووضع الميزان. ألا تطغوا في الميزان. وأقيموا الوزن بالقسط ولا تخسروا الميزان. والأرض وضعها للأنام. فيها فاكهة والنخل ذات الأكمام. والحب ذو العصف والريحان. فبأي آلاء ربكما تكذبان. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ ފަޚުރުވެރި ޤައުމީ ދުވަހާ ގުޅިގެން، ދިވެހިބަހުގެ އެކަޑަމީން ދާދިވަރުކޮށް ކުރިއަށް ގެންދާ މި ޖަލްސާގައި ބައިވެރިވާ ހުރިހާ ދަރިވަރުންނާ، މުދައްރިސުން އަދި މި ޖަލްސާ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި ޖަލްސާއަކީ ވާހަކަ ދެއްކުމުގެ ހުނަރު ދަސްކޮށްދިނުމަށް ދިވެހި ބަހުގެ އެކަޑަމީން ހިންގި ކުރު ކޯހުގެ ނިންމުން ފާހަގަކުރުމާއެކު، ޤައުމީ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ބޭއްވޭ ޖަލްސާއެއް. އާދެ، މިއަދު އަޅުގަނޑުމެން މި ފާހަގަކުރަނީ ދިވެހިރާއްޖޭގެ ފަޚުރުވެރި ޤައުމީ ދުވަސް. ޤައުމީ ދުވަހަކީ ޕޯޗުގީޒުންގެ އަތްދަށުން ރާއްޖެ މިނިވަން ކުރެވުނު ދުވަސް. އެއީ ހިޖުރައިން 981 ވަނަ އަހަރުގެ ރަބީޢުލް އައްވަލު މަހުގެ 1 ވަނަ ދުވަސް. މި ދުވަހުގެ ތަހުނިޔާ މި ޖަލްސާގެ ހުރިހާ ބައިވެރިންނަށާ ދިވެހިރާއްޖޭގެ ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚުތުންނަށް އަރިސްކުރަން. މި ޖަލްސާ ފެށުމުގެ ގޮތުން ކީރިތި ޤުރުއާން ކިޔެވީ ޣިޔާސުއްދީން ސްކޫލުގެ ދަރިވަރު އަނާޔާ މުޙައްމަދު ޞޯލިޙު. މި ޖަލްސާގަ ޤައުމީ ދުވަހާ ގުޅޭގޮތުން ހަތަރު ދަރިވަރަކު ވާހަކަ ދައްކާނެ. ފުރަތަމަ ދަރިވަރެއްގެ ގޮތުން ވާހަކަ ދައްކާނީ ހ އަލިފް އަތޮޅު ސްކޫލުގެ ދަރިވަރު ފާތިމަތު ޝައިހާ ޢަލީ. ފާތިމަތު ޝައިހާ ޢަލީ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޤައުމާ ވަޠަންދެކެ ލޯބިވުމުގެ މާތް ސިފަ އަޅަމެންގެ ކިބައިގާ ލެއްވި ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ޤައުމިއްޔަތުގެ އެންމެ ފުރިހަމަ ނަމޫނާ ދެއްކެވި އަޅަމެންގެ މާތް ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމްގާ އިތުރު އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނާ މިތުރު ޞަޙާބީ ޝާމިލް ކުރަން. ޖަލްސާގެ ޝަރަފުވެރި މެހްމާން، ދިވެހިބަހުގެ އެކަޑަމީގެ އިސްވެރިން، އެންމެހާ ދަރިވަރުން، އަދި ދުރާ ގާތުން މި ޖަލްސާ އަޑުއައްސަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދަކީ ދިވެހިރާއްޖޭގެ ފަޚުރުވެރި ޤައުމީ ދުވަސް. މި ދުވަހުގެ ތަހުނިޔާ އެންމެހާ ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑު އަރިސްކުރަން. އާދެ، މިފަދަ ދުވަހެއްގަ އަޅުގަނޑުގެ ހިތް އެދި ގޮވަމުންދަނީ، ޙުއްބުލް ވަޠަންގެ ސިފަތަކުން އަދު ހިތް ފުރާނަމޭ، ލައްބައިކައޭ ޖަވާބުދީ ޤުރުބާން ވެދާނަމޭ މިފަދައިން. އާދެ، ޤައުމަށްޓަކާ އަޅުގަނޑުގެ ހިތުގަ އުފެދިފައިވާ ޝުޢޫރުތައް މިފަދަ އެންމެ ޅެންބައިތަކުން ހިއްސާކޮށްލަން އަޅުގަނޑު ދަތި. ދަންނަވަންތޯ، އިންސާނާ އެއްޗެއްދެކެ ލޯބިވަނީ އެ އެއްޗެއްގެ ބޭނުމާ މުހިންމުކަން އެނގިގެން، އޭގެ އަގު ވަޒަން ކުރެވިގެން. ހަމަ އެފަދައިން ޤައުމެއްގެ ދަރިޔަކު އެ ޤައުމުދެކެ ލޯބިވަނީ މި ކަންކަން ވިސްނިގެންކަން ކަށަވަރު. އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ހަމަޖެހިފައި ވަނީ ދިވެހި ޤައުމު ދެކެ ލޯބިވުމުގެ މުހިންމުކަން މި މައުޟޫޢު. އާދެ، ޤައުމީ ދުވަހާއެކު އަޅުގަނޑުމެންގެ ހަނދާންތައް ގޮސް ހުއްޓެނީ، ދިވެހިންނަށް މިނިވަންކަމުގެ ހިޔާވަހިކަމާ އުފާވެރިކަން ހޯދާދެއްވުމަށް އެންމެ އަގުހުރި ޖިހާދެއް ކުރެއްވި އުތީމު މަހާރަދުން އަލްސުލްޠާން ޣާޒީ މުޙައްމަދު ތަކުރުފާނުލް އަޢުޡަމްގެ ހަނދާންތަކާ ހަމަޔަށް. އެ ތަކުރުފާނުގެ ހިތްޕުޅުގައި އުފެދުނު ޤައުމީ ލޯބީގެ ވަރުގަދަކަމާ ކުރެއްވި މަތިވެރި ޖިހާދަށް. އެހެންކަމުން މިއަދު އަޅުގަނޑުމެންގެ ހިތްތަކުގައިވެސް، އެހެންކަމުން މިއަދު އަޅުގަނޑުގެ ހިޔާލުގެ އަސް ދަތުރުކުރަމުން މިދަނީ މި ހާދިސާގެ ދުވަސްކޮޅަށް. އާދެ، ތިބޭފުޅުން ވެސް އަޅުގަނޑާއެކު ހިޖުރީ ގޮތުން 10 ވަނަ ޤަރުނާ ހަމަޔަށް ޖެހިލަމާ ހިނގަވާ. އެދުވަސްވަރު ޤައުމުގެ ހާލަތު އޮތީ އަޅުގަނޑުމެންގެ ލޮލުން ކަރުނަ އަޅަން ޖެހޭ ހާލަތު. ދިވެހި ޤައުމީ އިމާރާތްތައް އޮތީ ބިންގަލާ ހަމައިން ރޫޅި ފުނޑުފުނޑުވެފަ. އަޅުގަނޑުމެން އެ ދިދައަކަށްޓަކާ ފަޚުރުވެރިވާ އަޅުގަނޑުމެންގެ ޤައުމީ ދިދަ އޮތީ ވެއްޔާ މޮޑެވިފަ. އެފަދަ ހާލަތަކަށް އަޅުގަނޑުމެންގެ މި ދިވެހި ޤައުމު ވެއްޓިގެން ދިޔައީ ދިވެހި ޤައުމަށް ޣައްދާރުވި ބައެއްގެ ސަބަބުން. ޤައުމުގައި އުފެދުނު ފިތުނަ ފަސާދައިގެ ސަބަބުން. މިކަމުން އަރައިގަތުމަށްޓަކާ އަޅުގަނޑުމެންގެ ޤައުމު އޮތީ ވަރަށް ބޮޑަށް ބޭނުންވެފަ. ހޫނުގަދަ ދުވަހެއްގައި ފިނި ފެންފޮދަކަށް އެދޭ ފަދައިން ދިވެހިރާއްޖެ އެދި އެދި އޮތީ މި އަޅުވެތިކަމުން ސަލާމަތްކޮށްދޭނެ ދިވެހި ދަރިއަކަށް. ވަޒަނުގެ މާތްކަމާ މާތްވި އިސްލާމް ދީނަށްޓަކާ ޤުރްބާންވާން ކެރޭ ހިތްވަރުގަދަ ދަރިއަކަށް. ޝައްކެއްވެސް ނެތްގޮތުގައި މި ހާލަތުން އަޅުގަނޑުމެންގެ ޤައުމު ސަލާމަތްވެގެން ދިޔައީ އަޅުގަނޑުމެންނަށްޓަކާ ޖިހާދު ކުރަން ކެރިހުރި ދަރިންގެ ސަބަބުން. މިފަދަ ވަރުގަދަ ލޯތްބެއް އަޅުގަނޑުމެންގެ ހިތްތަކުގައިވެސް އަޅުގަނޑުމެންގެ ޤައުމަށްޓަކާ ހިމެނެން އެބަ ޖެހޭ. އެއީ، 10 ވަނަ ޤަރުނުގައި އަޅުގަނޑުމެންނަށް ކުރިމަތިވި ފަދަ ބިރުވެރިކަމެއް މިއަދުވެސް އަޅުގަނޑުމެންނަށް ކުރިމަތިވެދާނެ ކަމަށްޓަކާ. ކަން މިހެން އޮތްއިރު، އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ޤައުމާ ދޭތެރޭ ވިސްނާ ފިކުރު ކުރަން އެބަޖެހޭ. އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ޤައުމު ދެކެ ލޯބިވާން އެބަޖެހޭ. އެހެންކަމުން މިފަދަ ހާލަތްތަކުން އަރައިގަތުމަށްޓަކާ ވެސް ޤައުމު ދެކެ ލޯބިވުމަކީ ވަރަށް ވެސް މުހިންމު. އާދެ، ޤައުމެއް ތަރައްޤީވެ ކުރިއަރާދަނީ އެ ޤައުމެއްގެ އަހުލުވެރިންގެ މެދުގައި އޮންނަ އެކުވެރިކަމާ އެއްބައިވަންތަކަމެއްގެ މައްޗަށް. އެ ޤައުމެއްގެ އަހުލުވެރިންގެ ތަރައްޤީގެ ވިސްނުމާ ޚިޔާލާތުގެ މައްޗަށް. ހަމަ އެފަދައިން ޤައުމެއް ކުރިއަރާ ތަރައްޤީވެގެން ދާނީ އެ ޤައުމެއްގެ ދަރިންގެ ހިތުގައި އެ ޤައުމަށްޓަކާ އޮންނަ ލޯބީގެ މިންވަރުންކަން ޔަގީން. ޤައުމު ދެކެ ލޯބިވުމަކީ ކޮން ފަދަ މުހިންމު ކަމެއްތޯ؟ ޤައުމީ ވަންތަކަމާ ޤައުމުގެ އިސްތިޤުލާލު ދެމެހެއްޓޭނީ ޤައުމު ދެކެ ލޯބިވެވިގެން. އެފަދަ އިޙްސާސެއްގެ ވިންދު އަޅުގަނޑުމެންގެ ހިތްތަކުގައި ގަދަޔަށް ޖަހައިގެން. ވުމާއެކު، ޤައުމީ ކަންކަން ކުރިއަރުވާ އާލާކުރެވޭނީ ވެސް ޤައުމު ދެކެ ލޯބިވެވިގެން ކަމާ މެދު ކުޑަވެސް ޝައްކެއް އަޅުގަނޑުގެ ހިތުގައި މިއަދަކު ނެތް. ދަންނަވަންތޯ؟ ޤައުމު ދެކެ ލޯބިވެވޭނީ އެ ޤައުމަކަށް އުފަންވެ ދިރިއުޅުމުގެ ނަސީބު ލިބިފަ. ޤައުމު ދެކެ ލޯބިވެވޭނީ އެ ޤައުމުގެ ވަސީލަތްތައް ބޭނުންކޮށްގެން މީހާ ކޮންމެ މީހަކަށް ވެސް ކުރިއަރާ ތަހުޒީބުވުމުގެ ފުރުޞަތުތައް ލިބޭތީ. ދިރިއުޅުމުގެ ހުރިހާ ބޭނުމެއް އަޅުގަނޑުމެންގެ މި ވެށިން ފުރިހަމަކޮށްލެވޭތީ. ޤައުމު ދެކެ ލޯބިވެވޭނީ އެމީހެއްގެ ސަލާމަތާ ރައްކާތެރިކަން އެމީހެއްގެ ޤައުމަކުން ކަށަވަރުކޮށްދޭތީ. ކޮންމެ މީހަކަށް ވެސް އުފަލާ މާތްކަންމަތީ ދިރިއުޅުމުގެ ނަސީބު މި ފަސްގަނޑުން އަޅުގަނޑުމެންނަށް ލިއްބައިދޭތީ. މިއިން ކޮންމެ ކަމަކީ ވެސް އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ މި ޤައުމު ދެކެ ލޯބިވާންވީ ސަބަބެއް ނޫންތޯ؟ އަޅުގަނޑުމެން މި ޤައުމު ދެކެ ލޯބިވުމުގެ މުހިންމުކަން ހާމަކޮށްދޭ ކަމެއް ނޫންތޯ؟ އާދެ، ޤައުމު ދެކެ ލޯބިވުމަކީ އަމިއްލަ މަސްލަހަތަށްވުރެ އިސްކަން ދޭންޖެހޭ ގަދަފަދަ ރޫޙެއް. އެއީ ޤައުމަށްޓަކާ ޖާނާ މާލުން ޤުރްބާން ވެވޭ ފަދަ ޖަޒުބާތެއް. ޝަހީދު ކަވަނަ އަލިރަސްގެފާނާ ޝަހީދު ޙުސައިން އާދަމަކީ މިފަދަ ޖަޒުބާތަކާއެކު ޤައުމުގެ ޙައްޤުގައި ޖާނުން ޤުރްބާންވި ޝުހަދާއުން. އެބޭފުޅުންގެ ފަރުދީ ޒިންމާ ނެންގެވީ ޤައުމު ދެކެ ވީ މާތް ލޯތްބަކުން. މި ޤައުމުގެ މިނިވަންކަމާ، މި ޤައުމު މިނިވަންކަންމަތީ މިއަދާ ހަމަޔަށްވެސް މިއޮތީ މި އެބޭފުޅުން ފުރާނައިން ވެލެއްވި ޤުރުބާނީގެ ސަބަބުން. މިއީ ނޫންތޯ ޤައުމު ދެކެ ލޯބިވުމަކީ؟ އެހެންކަމުން ކޮންމެ ފަރުދަކީ ނުވަތަ ކޮންމެ ކުއްޖަކީ ވެސް ޤައުމު ދެކެ ލޯބިވާ ކުއްޖަކަށް ވާން އެބަޖެހޭ. އިސްވެ ދެންނެވި ކޮންމެ ކަމަކީ ވެސް ޤައުމަކަށް ނިސްބަތްވުމުން ލިބޭ ނިޢުމަތްތަކެއް. އެ ނިޢުމަތްތަކަށް ޝުކުރުކޮށް، ޤައުމު ކުރިއެރުވުމަށް މަސައްކަތްކުރުމަކީ އެ ޤައުމު ދެކެ ލޯބިވާކަމުގެ ނިޝާނެއް. މި އުފާވެރި ޤައުމީ ދުވަހުގަ އަޅުގަނޑުމެން އެންމެން އެއް ޢަޒުމެއްގަ، އެއް ރޫޙެއްގަ މަސައްކަތްކޮށް، އަޅުގަނޑުމެންގެ މެދުގަ އޮންނަ އުޚުއްވަތްތެރިކަން އިތުރުކުރަން އެބަޖެހޭ. ޤައުމަށް ދިމާވާ ބަދުނަސީބެއްގެ ކޮންމެ ދަނޑިވަޅެއްގަ ވީވަރަކުން ކޮންމެ ފަރުދަކުވެސް އެހީވާން އެބަޖެހޭ. ޤައުމު ކޮށްދެނީ ކޮން ކަމެއްތޯ ބެލުމެއް ނެތި އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ޤައުމަށް ޚިދުމަތްކޮށްދޭން އެބަޖެހޭ. ޤައުމީ ލޯތްބަކީ ކޮންމެ ދަރިއެއްގެ ހިތުގަ ވަރުގަދަޔަށް ބިންވަޅު ނެގިފައިވާ އެއްޗަކަށް ހަދަން އެބަޖެހޭ. އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލަމުން ވެސް ދަންނަވާނީ ޤައުމީ ލޯބި އިސްކުރާށޭ، ޙުއްބުލް ވަޠަންގެ ސިފަތަކުން ހިތްތައް ފުރާލާށޭ. އަހަރެންގެ މޭ ގައުމަށްޓަކާ އައްޑަނައަކަށް ދިއްކޮށްލުމީ ފަހު ނޭވަޔަށް ދާން ދެންމަތޯ ކަމުގަ ޚިޔާރުކުރާ ބަޔަކުން އަޅުގަނޑުމެން އެންމެން ވިސްނަވާތޯ. އަދި އެއްފަހަރު ދިވެހިރާއްޖޭގެ ޤައުމީ ދުވަހުގެ ތަހުނިޔާ އެންމެހާ ބޭފުޅުންނަށް އަރިސްކުރަން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ފާތިމަތު ޝައިހާ ޢަލީ. ޤައުމީ ދުވަހާ ގުޅޭގޮތުން ދެން ވާހަކަ ދައްކާނީ ހުވަދޫ ސްކޫލްގެ ދަރިވަރެއް މީޝަން ވަހީދު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދު ސަނާ ޙައްޤުވެގެން ވަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމްގަ އިތުރު އެކަލޭފާނުގެ އާލު އަޞްޙާބުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިބަހުގެ އެކަޑަމީގެ ފަރާތުން ދާދިވަރުކޮށް މިބާއްވާ ގައުމީ ދުވަހުގެ ޚާއްޞަ ރަސްމިއްޔާތުގެ ޢިއްޒަތްތެރި ޝަރަފްވެރި މެހްމާން، ދިވެހިބަހުގެ އެކަޑަމީގެ ރައީސް، އަދި ހުރިހާ ސްކޫލްތަކުގެ ލޮބުވެތި ޕްރިންސިޕަލުންނާއި ލޮބުވެތި މުދައްރިސުން، އަދި އަޅުގަނޑެކޭ އެއްފަދައިން ކިޔަވަމުންދާ ދަރިވަރުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ކޮންމެ ގޮތެއްވިޔަސް މިއަދަކީ އަޅުގަނޑުމެން ފަޚުރުވެރިވާން ޖެހޭ ދުވަހެއް. އާދެ، ކޮންމެހެން ފަޚުރުވެރިވާން ޖެހޭނީ މިއަދަކީ ގައުމީ ދުވަސް ވީމައެއްވެސް ނޫން. އެއީ އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖޭގަ އުފެދިފައިވާ ބަޠަލުންނަށްޓަކާ އަޅުގަނޑުމެން ފަޚުރުވެރިވާން ޖެހޭނީ. މިއަދު އަޅުގަނޑުމެންގެ މި ގައުމު މިނިވަންކަންމަތީ މިއޮތީ އެފަދަ ގިނަ ބަޠަލުންތަކާ ހެދި. އާދެ، މިއަދު އަޅުގަނޑު އިންސާފު ކުރާ މައުޟޫޢަކީ ދިވެހި ތާރީޚުން އަޅުގަނޑަށް އެންމެ ފާހަގަކުރެވޭ ހާދިސާއަކީ. އާދެ، އެއްވެސް ޝައްކެއް ނެތް. އަޅުގަނޑު މި ދުވަހު ހުއްޓިހުރެ މި ދުވަހާ ގުޅޭގޮތުން އަޅުގަނޑު ވާހަކަ ދައްކަން ބޭނުން. އާދެ، މި ދިވެހިރާއްޖެ ޕޯޗުގީޒުންގެ އަތްދަށަށް ގޮސް ވަނިކޮށް، މި ދިވެހިރާއްޖެ ސަލާމަތް ކުރެއްވި ބޮޑުތަކުރުފާނުގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. ބޮޑުތަކުރުފާނުގެ ޖިހާދުގެ ވާހަކަ. އާދެ، ދަންނަވަންތޯ، މިނިވަންކަމަށް ލޯބިކުރުމަކީ އެންމެ ތުއްޕުޅުއިރުން ފަށައިގެން ވެސް އެމަނިކުފާނު ކުރެއްވި ކަމެއް. މިކަން ސާބިތުވަނީ ކޮންމެހެން އަޅުގަނޑު ބުނެލާ ބަހަކުން ވެސް ނޫން. މިކަން ސާބިތުވަނީ އެތައް ހެއްކެއްގެ މައްޗަށް ބިނާކޮށް. ދަންނަވަންތޯ، އެމަނިކުފާނަކީ އެމަނިކުފާނު ތުއްޕުޅުއިރުން ފަށައިގެން ވެސް އަތިރިމައްޗަށް ގޮސް މަޅިފަތި ޖައްސައިގެން ދޫނި ހިއްޕެވި ބޭފުޅެއް. ނަމަވެސް ކީއްތޯ ކުރައްވަނީ އެ ދޫނި ހިއްޕަވައިގެން؟ ނަމަވެސް ދަންނަވަންތޯ، އަޅުގަނޑުމެންގެ ކުރެ މީހަކު ނުވަތަ ތިޔައިން ބޭފުޅަކު އަތިރިމައްޗަށް ގޮސް މަޅިފަތި ޖައްސައިގެން ދޫނި ހިއްޕަވާ، އެ ގެންދާނީ ގެޔަށްތޯ، އަނބުރާ އެ މިނިވަން ކޮށްލާނެތޯ؟ ބައެއް މީހުން މިނިވަން ވެސް ކޮށްލާނެ، ބައެއް މީހުން ގެޔަށް ގެންދާނެ. ނަމަވެސް ދަންނަވަންތޯ، އެމަނިކުފާނު ކުރައްވަނީ އެމަނިކުފާނު ހިއްޕަވާ ކޮންމެ ދޫންޏެއް ހަމަ ދޫކޮށްލަން، މިނިވަން ކޮށްލަން. ކިހާ ރަނގަޅު ނަމޫނާ ދެއްތޯ؟ އާދެ، ދަންނަވަންތޯ، އެމަނިކުފާނު ތުއްޕުޅު އެމަނިކުފާނު ވަނީ ހަނގުރާމާގެ އުކުޅުތައް ވެސް ދަސް ކޮށްފަ. މި އެމަނިކުފާނު ހަނގުރާމަޔާ ހަމަޔަށް ދިޔުމުގެ އެންމެ މައިގަނޑު އެއް ސަބަބު. ހަމަ އެއާއެކު ދަންނަވަންތޯ، އެމަނިކުފާނަކީ ވިސްނުންފުޅު ތޫނު ބޭފުޅެއް. މިކަން އަޅުގަނޑުމެންނަށް ދޭހަވަނީ އެމަނިކުފާނު ޖިހާދު ކުރުމަށް ބޭނުންކުރި ކަޅު އުފުންމަކީ، އެއިރު ދިވެހިރާއްޖެ އަޅުވެތިކޮށްގެން އުޅުނު ޕޯޗުގީޒުންގެ ވެރިޔަކަށް ހުންނެވި ވިޔަޒޯރާ ގާތް ގުޅުމެއް ބާއްވައިގެން އެމަނިކުފާނުގެ ހަރަދުގަ، އެ ވިޔަޒޯރުގެ ހަރަދުގަ ބެންނެވި ކަޅު އުފުންމީގަ، ކަޅު އުފުން ކީއްތޯ ކުރެއްވީ؟ އެ ކަޅު އުފުންމިން އެމީހުންނަކަށް އެއްވެސް ފައިދާ ނުކުރާނެ. އެ ޕޯޗުގީޒުން އޭގެ އެއްވެސް ފައިދާ ނުކުރާނެ. އޭގެ ފައިދާ ކުރީ ކޮންބަޔަކަށްތޯ؟ އޭގެ ފައިދާ ކުރީ މިއަދު މި ދިވެހިރާއްޖެ. ދަންނަވަންތޯ، އެ ކަޅު އުފުންމުގެ އެންމެ ފުރަތަމަ ދަތުރަކަށް އެމަނިކުފާނު ކުރެއްވީ އެމަނިކުފާނުގެ އާއިލާ މަލިކަށް ގެންދިޔުން. މަލިކުން އެމަނިކުފާނު ވަޑައިގެންނެވީ ގިނިކަންޏާއެއް ނޫން. އެމަނިކުފާނު ވަޑައިގެންނެވީ ދެ ހާޖީންނާއި ދަނޑުވެރިން ގޮވައިގެން. ނަމަވެސް ދަންނަވަންތޯ، އަޅުގަނޑުމެންގެ ކުރެ މީހަކު މިއަދުގެ ސްޕީޑް ލޯންޗެއްގަ 45 މިނެޓް ނުވަތަ 50 މިނެޓުގެ ދަތުރެއް ކޮށްލާފަވެސް މިތިބެނީ ވަރުބަލިވެފަ. މީ އަޅުގަނޑުގެ ހާލަތު ނުވަތަ ތިޔައިން ކޮންމެ ބޭފުޅެއްގެ ހާލަތު. ނަމަވެސް ދަންނަވަންތޯ، ދިންހާ އައްވެއްގަ ވެހުނުހާ ވާރޭގަ ދުވާލެއް ރޭގަނޑެއް ބެލުމެއް ނެތި އެމަނިކުފާނުމެން ކުރެއްވި މަސައްކަތުން މިއަދު މި ދިވެހިރާއްޖެ ސަލާމަތްވެފަ މިއޮތީ، މިނިވަންވެފަ މިއޮތީ. ދަންނަވަންތޯ، އަޅުގަނޑުމެން މީ މިސާލަކަށް އަޅުގަނޑު. އަޅުގަނޑު މި ވިދާޅުވީ، އަޅުގަނޑު މި ބުނި މިސާލަކަށް ކުރަހާ މީހެއްގެ ކާރީގަ މި ގައުމުގެ ޗާޓެއް. އެހެން ގައުމުގެ ޗާޓުތައް ވަރަށް ބޮޑުވާނެ. ނަމަވެސް ދަންނަވަންތޯ، އަޅުގަނޑުމެންގެ މި ގައުމަކީ ވަރަށް ކުޑަކުޑަ ގައުމެއް. ނަމަވެސް އެ ބޮޑު ގައުމަކުން އަޅުގަނޑުމެން ބަލިވެދާނެ ނުވަތަ މޮޅުވެދާނެ ކަމުގެ އެއްވެސް ހީއެއް އަޅުގަނޑުމެންގެ ކާބަފައިން ނުކުރޭ އިނގޭތޯ. ސަބަބަކީ ކީއްތޯ؟ އެއީ އޭރުގެ ކަނޑުގެ ބާޒު ނަމުން މަޝްހޫރުވެފައިވާ ބައެއް އޭރުގެ ޕޯޗުގީޒުންނަކީ. ހަތިޔާރުވެސް ގިނަ ބައެއް. ނަމަވެސް އަޅުގަނޑުމެން އަތުގަ ކޮން ތާކުންތޯ ހަތިޔާރު ގިނަ ކުރާނީ؟ މަދު ހަތިޔާރަކާއެކީގަ އެމީހުންނާ ވާދަކޮށް އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖެ މިނިވަންކޮށްފަ އޮތީ. ހަމަ އެއީ ބޮޑުތަކުރުފާނުގެ ވިސްނުންފުޅު ކަމަށް. މިއިން ކުރެ އަޅުގަނޑުމެން ކުރެ މީހަކަށް މިއަދު ހުރިހާ ދަރިވަރުން ނުވަތަ ހުރިހާ ބޭފުޅުން ވެސް، މި ދިވެހިރާއްޖޭގެ ހުރިހާ ބޭފުޅުން ވެސް ވާޖިބެއް ކަމަށް އަޅުގަނޑު ދެކެނީ އެފަދަ ގިނަ ބަޠަލުންތަކަށް ޝުކުރު އަދާކުރުމަކީ. އާދެ، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ސިރީ ޣާޒީ މަހާރަދުން މި ގައުމުގެ މާތް މުޖާހިދުންނާ ކުރުން ޝުކުރާ އެކީ ޒިކުރާ އެއީ ވާޖިބެކޭ ދަންނަވަނީ. ދަންނަވަންތޯ، ގައުމަށް ހިމާޔަތް ކުރެއްވި ހަމައެކަނި އުފެދުނު ބަޠަލަކީ ބޮޑުތަކުރުފާނެއް ނޫން އިނގޭތޯ. 1988 ވަނަ އަހަރު ނޮވެމްބަރު މަހުގެ 3 ވަނަ ދުވަހުގެ އެފަދަ ދެވަނަ ނެތް ބަޠަލެއް އުފެދިގެން ދިޔަ. އާދެ، ޝަހީދު ހުސެން އާދަމް. އާދެ، އަޅުގަނޑު، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަހީދު ހުސެން އާދަމްގެ ފުރާނަ ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް ލައްވާށި. މީގެން ވެސް އަޅުގަނޑުމެން ކިޔަވާ ކުދިން މެދު ނަގަން ޖެހެނީ އިބުރަތްތައް. މީގެން ވެސް އަޅުގަނޑުމެން ނަގަން ޖެހެނީ އެމީހުންގެ އެ އަޒުމާ، އެ ހިތްވަރާ، އޭގެން އިބުރަތްތައް ނަގާ މާދަމާގެ މުޖްތަމަޢަށް ތައްޔާރުވާން ޖެހެނީ މިއަދުގެ ކިޔަވާ ކުދިން. މިއަދު އަޅުގަނޑުމެންގެ މޮޓޯ ނުވަތަ އަޅުގަނޑުމެންގެ އަޒުމަކަށް ވާން ޖެހެނީ، ތިބޭނީ އަބަދުވެސް މަރުދޭށޭ، ރައްކާތެރި ކުރަން ގައުމާ، ތަބާވާ މާތްވި އިސްލާމް ދީން، މަމެން ވައުދުވެ ވާކުރަން. އަޅުގަނޑުމެން ތިބެން ޖެހެނީ މި މޮޓޯގަ، މި އަޒުމުގަ. ދަންނަވަންތޯ، މިއަދު ފާހަގަ މިކުރަނީ އެހެން ރެއެއް ނޫން. މިއީ އެރޭ، މިއަދު ދުވަސް ފާހަގަ ކުރަން މިދަނީ ރެޔަކު ނޫން އަޅުގަނޑުމެން ޖަލްސާ މި ބާއްވަނީ. ނަމަވެސް، ދުވާލު ގަޑި ނަމަވެސް ދަންނަވަންތޯ، މީ އެރޭ، މީ ގައުމީ ރޭ، ދިވެހިން ފަޚުރުވެރިވާ، މީ ލޮބުވެތި ގައުމޭ އަހަރުމެން ހަރުއަޑުން ގޮވަނީ. ދަންނަވަންތޯ، އެހެން މީހަކު ފަޚުރުވެރި ނުވިޔަކަސް، އަޅުގަނޑު މިއަދު ފަޚުރުވެރިވޭ، ދިވެހި ފަސްގަނޑަށް އަޅުގަނޑު އުފަންވީތީ. ހަމަ ޔަގީނުންވެސް ތިޔައިން ކޮންމެ ބޭފުޅަކުވެސް ފަޚުރުވެރިވާނެ. ދަންނަވަންތޯ، އަޅުގަނޑުމެން މި އަޒުމާ މި ހިތްވަރާއެކު އަޅުގަނޑުމެން ނުކުމެފިނަމަ، މި ދިވެހިރާއްޖެއަށް އެފަދަ އެއްވެސް ކަހަލަ ނުރައްކަލެއް ނާންނާނެ. އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލަން ސަބަބުންނަށް ވަނީ، ދިވެހިންގެ ހިތުން ޖާގަ ހޯދަވާފައިވާ ބޮޑުތަކުރުފާނާ، ދެހާޖީންނާ، ދަންޑަހެލާ އަދި އެފަދަ އެތައް ބަޠަލުންނަށް ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް މިންވަރު ކުރައްވަމުން އަދާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަންނަވަމުން. އަދި އެއްފަހަރުވެސް އަޅުގަނޑު ހުރިހާ ބޭފުޅުންނަށް ގައުމީ ދުވަހުގެ ހެޔޮ ތަހުނިޔާ މުބާރަކް އަރިސް ކުރަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ މީޝަން ވަހީދު. ދެން އޮތީ ދުވަހާ ގުޅޭގޮތުން ޚާއްޞަ ޕްރެޒެންޓޭޝަނެއް ދެއްވުން. މި ޕްރެޒެންޓޭޝަން ދެއްވާނީ އަލްފާޟިލް ޙުސައިން ޞަލާޙް ޔޫސުފް. بسم الله الرحمن الرحيم. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. އެކަލާނގެ ރަސޫލާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. ދިވެހިރާއްޖޭގެ ގައުމީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ މި ޙަފްލާ ބަލަމުންދާ ހަމަ ހުރިހާ ފަރާތަކަށް އަރިސްކުރަން. އަދި އަޅުގަނޑު ފާހަގަކޮށްލާ ހިތް އޮތީ މީ ވަރަށް ތަފާތު ގޮތަކަށް ކުރިއަށްދާ މި ޖަލްސާއެކޭ ނޫނީ ބައްދަލުވުމެކޭ. އަޅުގަނޑަށް މަޢުލޫމާތު ލިބިފައި ގޮތުން ވެއްޖެއްޔާ ގާތްގަނޑަކަށް ޖުމްލަ 47 ސުކޫލް، 47 ސުކޫލް ބައިވެރިވެ މި އެކި މި ޖަލްސާ އަޑުއަހަމުން ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން އެބަދޭ. އެހެންވީމަ މީ ވަރަށް އުފާވެރި ކަމެއް. މިތާ ފެންނަން މިއޮތް އޯޑިއަންސް ކުޑަކަމުގަ ވިޔަސް އަޑުއަހަމުން އަދި ދުނިޔޭގެ މިއޮތް ޓެކްނޮލޮޖީގެ ވަސީލަތްތައް ބޭނުންކޮށްގެން ބަލަމުން ދާ ފަރާތްތައް ވަރަށް ގިނަ ކަމަށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ޖެހޭ. އަދި ގައުމީ ދުވަހާ ބެހޭގޮތުން ހަމަ ދެންމެ ދެ ދަރިވަރަކު ވަރަށް ރަނގަޅަށް، ވަރަށް ޖޯޝާ ފޯރީގަ ވާހަކަތަކެއް ދައްކައިފި. އަޅުގަނޑު ދަންނަވާނީ ހަމަ އެކުދިންގެ މަޢުލޫމާތު، އެކުދިންގެ ހުނަރާ، އެކުދިން އެ ދައްކައިދިން ގާބިލްކަން އެއީ ހަމަ އައްސަރިބަހާ ސާބަސް ޙައްޤު ކަމެކޭ. އަދި ކުރިއަށް އޮތްތާ އަޅުގަނޑު ދެކެނީ މިއަދު އެކަޑަމީ މި ފަށާފަ މިއޮތް މިހާ ގިނަ ސްކޫލް އެއްފަހަރާ ބައިވެރިކޮށްގެން މި ބާއްވާ މިފަދަ ބައްދަލުވުންތަކަކީ އަޅުގަނޑަށް ހީވަނީ އެކަޑަމީން ކުރިއަށް ގެންދާ މި ކުރިއަށް އޮތްތާ ކުރިއަށް ގެންދާނެ ތަފާތު މުބާރާތްތަކަށް ވެސް ހުރިހާ އެންމެން ބައިވެރިކޮށްގެން ގެންދިއުމަށްޓަކާ ހުޅުވުނު ވަރަށް މުހިންމު ދޮރެއްހެން. އާދެ، އަޅުގަނޑު މާ ދިގުކޮށް ވާހަކަ ނުދައްކާ ހަމައެކަނި މި ތަންކޮޅެއް ތަފާތު ނަޒަރަކުން ގައުމީ ދުވަހާ ބެހޭގޮތުން ބަލާލުމަށް ގަސްތުކޮށްގެން މިއައީ. އެ އަޅުގަނޑު މި މަސައްކަތްކުރާ މުއައްސަސާއަކީ އަސްކަރިއްޔާ، ދިވެހިރާއްޖޭގެ އަސްކަރިއްޔާ ކަމަށް ވާތީ، ތަންކޮޅެއް އަސްކަރީ ނަޒަރަކުން ތިޔަ ދަރިވަރުންނަށް މި ގައުމީ ދުވަހުގެ ނޫނީ ބޮޑުތަކުރުފާނުގެ ޖިހާދުގެ މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑު ކޮންމެސް ވަރަކަށް މި ވަގުތުގެ ބޭނުން ކޮށްލާނަން. ވީހާވެސް ބޮޑަށް މި އަސްކަރީ ޓާމްތައް އެހެން ހުރިކަމުގަ ވިޔަސް ދަރިވަރުންނަށް ފަހުމްވާނޭހެން ވީހާވެސް ތިލަކޮށް އެ ވާހަކަތައް ކިޔާދެވޭތޯ ބަލަމުން އަޅުގަނޑު ގެންދާނަން. ގައުމީ ދުވަހުގެ ބަތަލް، އަޅުމެން އެންމެން އެ ދުވަހަކަށްޓަކާ ފަޚުރުވެރިވާ ދުވަސް މިއަދު. ގައުމީ ދުވަހުގެ ބަތަލަކީ އައްސުލްޠާނުލް ޣާޒީ މުޙައްމަދު ތަކުރުފާނުލް އަޢުޡަމް، އުތީމު ބޮޑުތަކުރުފާނު، ނޫނީ ޣާޒީ ބަންޑާރައިން. އަދި އެތަކުރުފާނާ ބެހޭގޮތުން، އެތަކުރުފާނުގެ ޖިހާދާ ބެހޭގޮތުން އަޅުގަނޑު ކުޑަ މައުލޫމާތުކޮޅެއް ދެވޭތޯ މި ބަލަނީ. އެގޮތުން ފުރަތަމަ ޖިހާދަށް ދިޔުމުގެ ކުރިން އޭގެ ފަސްމަންޒަރަށް އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ބަލާލާނަން. އެއަށްފަހު ގައުމަށްޓަކާ އެތަކުރުފާނު އެ ތެދުވެންނެވި ތެދުވެންނުން ކީއްވެގެންތޯ؟ ކޮން ކަމަކާ ގުޅިގެންތޯ؟ ކޮން ބޭނުމަކުތޯ؟ މިއާ ބެހޭގޮތުން ކޮންމެސް ވަރަކަށް އަޅުގަނޑު ވާހަކަ ދައްކާލާނަން. ހަމަ އެއާއެކު ދެން އަޅުގަނޑު ގެނެސްދޭނީ ބޮޑުތަކުރުފާނުގެ ޖިހާދު، އެ ޖިހާދުގަ އެ ޖިހާދު ކުރެއްވި ގޮތް، އެ އޮޕަރޭޝަން ހިންގެވި ގޮތް، އަދި އޭގެ ނަތީޖާތަކަށް. އޭގެ ފަހުގަ ބޮޑުތަކުރުފާނުގެ އަސްކަރީ ލީޑަޝިޕް. ހަމަ ޔަގީނުންވެސް މިވަރުގެ ބޮޑު އޮޕަރޭޝަނެއް ކުރިއަށް ގެންދެވޭނީ އެ ހަނގުރާމައެއް ނޫނީ އެ ލަޝްކަރެއް ލީޑްކުރާ މީހެއްގެ ކިބާގަ އަސްކަރީ ހުނަރު، އަސްކަރީ ލީޑަޝިޕް އޭގެ އެންމެ މަތީ މިންގަނޑަށް ހުރެގެން. އެހެންމަ އެއީ ކޮންކޮން ކަންތައްތަކެއްތޯ ހަމަ ކޮންމެސް ވަރަކަށް އަޅުގަނޑު އަލިއަޅުވާލާނަން. އެއަށްފަހު އަދުގެ ދަރިވަރުންނާ ޒުވާނުން މި ޖިހާދުގެ ސަބަބުން ނޫނީ މި އޮޕަރޭޝަންގެ ތެރެއިން ލާފަ ހާސިލް ކުރަންވީ ކޮންކޮން ކަންތަކެއްތޯ ކޮންމެސް ވަރަކަށް އަޅުގަނޑު ބަލާލާނަން. އެހެންމަ މާ ދިގު ނުކޮށް ވޭތޯ ބަލާނަން. އެހެންމަ ފުރަތަމަ ހިނގާ ފަސްމަންޒަރަށް ދަމާ. ބައެއްގެ ތެރެއަށް އެހެން ބަޔަކު ވަދެގަންނަން ދިމާވާ އެންމެ ބޮޑު ސަބަބަކަށް މި އޮންނަނީ އެ ބައެއްގެ ތެރޭގަ އޮންނަ އެއްބައިވަންތަކަން ގެއްލިގެން ދިޔުން. ދުވަސްވަރަކީ ޝަހީދު އަލިރަސްގެފާނު ވެރިކަން ކުރެއްވި ދުވަސްވަރު. އޭގެ ކުރިއަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާ ކަމަށް ވަންޏާ، ނުވަވަނަ ޙަސަން ރަސްގެފާނު އެބައޮތް ދީން ދޫކުރައްވާފަ، ރާއްޖޭން ބޭރަށް ވަޑައިގެން އިންޑިއާގެ މި ޕޯޗުގީޒުގެ އެހީ ހޯއްދަވައިގެން އެތާ މި އުޅުއްވަނީ. އެއަށްފަހު އަބޫބަކުރު ރަސްގެފާނު ވެރިކަމަށް ވަޑައިގެން ދުވަސްކޮޅަކުން އެ ރަސްގެފާނު މި އަވަހާރަކޮށްލާފަ. ދެން މިއައީ އައްސުލްޠާނު ޢަލީ ހަވަނަ ނުވަތަ އަޅުގަނޑުމެން މި ދަންނަވާ އަލި ރަސްގެފާނު. މި ހާދިސާތަކަށް ވިސްނާލީމަ އެނގޭނެ ދިވެހިރާއްޖޭގެ އެހެންވީމަ އެ ދުވަސްވަރު އޮންނާނެކަން ސިޔާސީ ގޮތުން ވަރަށް ބޮޑު ބައިބައިވުމެއް އުފެދިފަ. ނުވަވަނަ ޙަސަން ރަސްގެފާނުގެ އާއިލާ ވެސް އޮންނާނެ، ތާއީދު ކުރާ މީހުން ވެސް ތިބޭނެ. އަބޫބަކުރު ރަސްގެފާނަށް އެ ދިމާވި ގޮތުން ނުރުހުނު އެތައް ބަޔަކު ވެސް ތިބޭނެ. ހަމަ އެހެންމެ އަލި ރަސްގެފާނަށް ތާއީދު ކުރާ އެތައް ބަޔަކު ވެސް ތިބޭނެ. އެހެންމަ ރާއްޖެ އޭރު އޮތީ ހަމަ ސިޔާސީ ގޮތުންނާ އިޤްތިޞާދީ ގޮތުން ވަރަށް ބަލިކަށިވެފަ. އިޤްތިޞާދީ ގޮތުން ބަލިކަށިވެފަ ކަމަށް އަޅުގަނޑު މި ދަންނަވާ މައިގަނޑު އެއް ސަބަބަކީ، ދިވެހިރާއްޖޭގެ މިހާތަނަށް ބޭރުގެ ފަރާތްތަކުން ދިވެހިރާއްޖެއަށް ހަމަލަދިން ހުރިހާ ފަހަރެއްގަ ރާއްޖޭގެ ބުރުޒުތަކުން ބަޑި ޖަހާފަ ހުންނާނެ. ބުރުޒުތަކުން ބަޑި ޖެހުމަށްޓަކާ ބަޑި ބޭހާ އެއްޗެހި އުފައްދަން އެބަޖެހޭ. މިކަންކަމަކީ އެ ޒަމާނުގެ، އެ ޒަމާނަށް ބަލާއިރުގަ ހަމަ ޚަރަދު ބޮޑު ކަންކަން. އެހެންނަމަވެސް، ޕޯޗުގީޒުން ތިންވަނަ ފަހަރު އައިސް، އަލިރަސްގެފާނުގެ ވެރިކަމުގަ ހަމަލާ ދިންއިރު ދިވެހިރާއްޖޭގެ އޭރު މާލޭގަ ހުރި އެއްވެސް ބުރުޒަކުން ބަޑިއެއް ޖަހާފައެއް ނުވޭ. ސަބަބަކީ އެ ބަޑި ޖަހަން ބޭނުންވާނެ ބަޑި ބޭހާ އެއްޗެހި މާލެއަކު އޭރަކު ނެތް އުފެއްދިފައެއް. ހަމައެއާއެކު އޭރުގައި ލަޝްކަރަކަށް މުސާރައެއް ވެސް ދެވިފައެއް ނެތް. އެހެންވީމާ، މި ފިތުނަވެރިކަމުގެ ތެރެއިން ހިހޫތަނުން ކާލައިގެން އުޅެން ބޭނުންވާ ވަރަށް ގިނަ ބަޔަކު ވެސް ތިބި. އެހެންވީމާ، ކަންތައް ދިމާކުރި ގޮތަކީ ދިވެހިރާއްޖެ ތިންވަނަ ފަހަރަށް ހަމަލާ މިއައީ، ދިވެހިރާއްޖެ ވަރަށް ރަނގަޅަށް ދަންނަ، ދިވެހިރާއްޖޭގަ އުޅެ ބޮޑުވި، އަޅުގަނޑުމެން އެންމެން މި ކިޔާ އަނދިރި އަނދިރި ނުވަތަ ޤާޒީން ކަމަނާގެ ބޮޑު މުޙައްމަދު. އެހެންވީމާ، އޭނަ މާލެ ރަނގަޅަށް އެނގި، ރަނގަޅު ދަނޑިވަޅުގަ އައިސް ހަމަލާ ދިނުމާ އެކުގަ، އަލިރަސްގެފާނު ހަނގުރާމައަށް ނުކުމެ ވަޑައިގަތީ ލަޝްކަރު ގޮވައިގެން. އެހެންނަމަވެސް ކިހިނެއްތޯ ވީ؟ އެއްކަލަ ލަޝްކަރު ހަނގުރާމައިގެ މައިދާނާ ހަމައަށް ދިޔައިރު އޮތްތޯ؟ ނެތޭ އިނގޭތޯ. ފަހަތުގަ ތިބި ދެތިން މީހުން ފިޔަވާ އެހެން އެންމެން އައްޔަކަސް އަނދިރިޔަކަސް ކާންބޯން ލިބެންޏާ ބަނޑުފުރާނަ މުއްތި ކުރަން ލިބޭ ކަމަށް ވަންޏާ އަހަރުމެންނަށް ވާނީ ހަމަހަމައޭ ކިޔާފަ ދިޔައީ. އެހިސާބުން ދުޝްމަނުން އަހަރެމެންގެ ތެރެއަށް މި އައީ ޢަލީ ރަސްގެފާނު ޝަހީދު ކުރައްވާ. އެހެންމަ މީ އަޅުގަނޑުމެން މި ހާދިސާ މިހާ ހިސާބަށް އައިރުގަ މި ހާސިލް ކުރަންޖެހޭ އިބްރަތެއް ވެސް މެ، އެތަނެއްގެ ތެރޭގަ ބައިބައިވުމާ ފިތުނަވެރިކަމާ އޮވެއްޖެ ކަމަށް ވަންޏާ، އެހެން ފަރާތްތައް އެބައެއްގެ ތެރެއަށް ވަދެގަންނަން ފުރުސަތު ފަހިވެގެންދާނެ. ކޮންމެއަކަސް ޢަލީ ރަސްގެފާނު ޝަހީދުވުމާއެކު، ޕޯޗުގީޒުން ދިވެހިރާއްޖޭގެ ރަސްކަމަށް ވެރިވެ، މާލޭގަ އެމީހުންގެ ރަސްކަން ހިންގަން ފެށި. އެމީހުންގެ މަގާމްތައް ވަރުގަދަކޮށް، މާލޭން އުތުރަށް ހާއްސަ ސަމާލުކަމެއް ދީ. ކީއްވެބާ މާލޭން އުތުރަށް މި ހާއްސަ ސަމާލުކަމެއް ދީ، ވަކިން ހާއްސަ އަތޮޅުވެރިއެއް ގޮތުގަ ވިޔަޒޯރު އާލިފް ބާރަށުގަ ބަހައްޓާގެން މި ޕޯޗުގީޒުން ވެރިކަން ހިންގަން ދިމާވި މައިގަނޑު ސަބަބަކީ؟ އެ ހާއްސަ ކަމަކީ، ދިވެހިރާއްޖޭގަ ވަކިން ހާއްސަކޮށް އިރުވާ މޫސުން ލާގަތީމަ، އިރުވާ މޫސުމަށް މި ދޮންދޫނި އަންނަހެން، އިރުވާ މޫސުން ލާގަތީމަ މިވާ ގޮތަކީ، އުތުރު ކަރައިން ނޫނީ އެ ސަރަހައްދުން ވައި ފައްސިވީމަ، ވަރަށް ފަސޭހައިން ދިވެހިރާއްޖޭން އެމީހުންގެ ކަނޑުފޭރޭ މީހުންނަށް ރާއްޖޭން ހަމަލަދީ، ރާއްޖޭގެ މި ރަށްތަކުން ކާބޯ މި ބޭނުންވާ ސާމާނު އަތުލާ މިކަންކަން ކުރުމަށް ކަނޑުފޭރޭ މީހުން މާމަލޭ މަރައްކާރު އަޑުއަހާނެ، ޕަޓާ މަރައްކާރު އަޑުއަހާނެ، މިކަހަލަ އެތައް މަރައްކާރުތަކެއް އެކިފަހަރު މަތިން ހަމަލާދީ ހަދާފަ. އަނެއްކާ ބޭރު ބަޔަކު ރާއްޖެ ވެރިވުމަށްޓަކާ ހަމަލަދީފަސް މިސާލަކަށް އަޑުއަހާނެ ތާރީޚުގަ ވަރަށް ކުރީގަ މަހާބަރަނަ މަހާރަދުން ޗޯޅާއިންގެ ރަސްކަމުގަ. ފުރަތަމަ ސިފާފަ އޮތީ ހަމަ މަލިކު ސަރަހައްދާ ހާލިފް ހާދާ ޝަވިޔަނި މި އުތުރުގެ ރަށްތައް. އެހެންމަ ވަރަށް ބޮޑަށް ރާއްޖެ ދިފާއު ނޫން، ޕޯޗުގީޒުގެ ވެރިކަން ރާއްޖޭގަ ދިފާއުކޮށްފަ ބޭއްވުމަށްޓަކާ އެމީހުން ކަނޑައެޅި އެކަކު އެއީ ވިޔަޒޯރު މާލޭން އުތުރުގެ ރަށްތަކަށް މިދެންނެވި ބޭނުމަށް. އެހެންމަ މި މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑު މި ކިޔާލަދިނީ އޭރުގެ އެ ދުވަސްވަރު އޮތްގޮތް. ދެން ހިނގާ ބަލާލަމާ ބޮޑުތަކުރުފާނު ގައުމަށްޓަކާ ތެދުވި ތެދުވުން. ދަންނަވަންތޯ ޕޯޗުގީޒުން ރާއްޖެއަށް ވެރިކަން ކުރިއިރު، ބޮޑުތަކުރުފާނަށް ދެއްވާފަ އޮތޭ ރާއްޖޭގެ ބޭނުން ކޮންމެ ރަށެއްގެ ޚަތީބުކަން ކުރުމުގެ ހުއްދަ. ހަމައެހެންމެ އަނދިރިއަނދިރިންނާ އެއްތަރިމަތިން، ވިޔަޒޯރާ އެއްތަރިމަތިން ހަމަ ފަރިއްކުރުވާ އުޅުމުގެ ފުރުސަތު ދޭ. ކުރު ގޮތަކަށް ދަންނަވާނަމަ، ނޫނީ އެންމެ އާދައިގެ ގޮތަށް ދަންނަވާނަމަ، ވަރަށް ފަސޭހައިގަ ދިރިއުޅުން ދިރިއުޅެވެން އޮތް. އެމީހުންގެ ރުހުމާއެކު އަނެއްކާ މާލޭން އުތުރުގެ ހުރިހާ އެންމެންގެ ލޯބި ލިބިފައި އޮތް އާއިލާއެއް. އެހެން ނަމަވެސް، އެ ފަސޭހަ ދިރިއުޅުން ދޫކޮށް، ވަކި މީހަކު ބުނެގެންނެއް ވެސް ނޫން، ވަކި މީހެއްގެ އަމުރަކަށް ވެސް ނޫން، އަމިއްލަ ނަފްސު އެދި ގޮވި ގޮވުމަކަށް މި ދިވެހިރާއްޖެ ޕޯޗުގީޒުންގެ އަނިޔާވެރިކަމުން ސަލާމަތް ކުރުމަށް ތެދުވެންނެވި. އެހެންމަ މީ ބޮޑުތަކުރުފާނުގެ އެންމެ ޚާއްޞަ އެއް ސިފަ. ދެނެވަޑައިގަތީ ދިވެހިރާއްޖެ އޮތް ހާލަތު، ދިވެހިރާއްޖެ ކާކުބާއޭ، ދިވެހިރާއްޖެއާގެން ތެދުވާނީ، ދިވެހިރާއްޖެ މި ނުރައްކާތެރި ވަގުތަކުން ސަލާމަތްކޮށްދޭނީ، އެ މީހަކަށް މިވީ އަޅުގަނޑުމެން މި ކިޔާ ބޮޑުތަކުރުފާނު. ކޮންމެއަކަސް ދެންމެ އަޅުގަނޑު މި ފާހަގަކޮށްލިހެން ވަރަށް ރަނގަޅު ގުޅުމެއް ވިޔަޒޯރާއެއްކޮށް އިނގޭ. ދެންމެ ދަރިވަރަކު ވާހަކަ ދެއްކި ދެއްކުމުގަސް އެ ވާހަކަ އައިސް. ދަނޑިވަޅުގެ ބޭނުން ހިއްޕާ ފުރަތަމަވެސް މި ހެއްދެވި ގޮތަކީ ވިޔަޒޯރުގެ އެހީތެރިކަމާއެކު ކަޅުއޮށްފުންމި ބެންނެވި. ހަމަ މި ކަޅުއޮށްފުންމި ބުނީމަ، ކަޅުއޮށްފުންމީގައި ހަނގުރާމަ ކުރީ ހިތަށް އެރީމަ، ބުނީމަ ބައެއް ފަހަރަށް ނޫނީ ދެންނެވި ބައެއް ފަހަރަށް ކުދިން ހިތަށް އަރާފާނެ އެ ވާނީ މިހާރު މި ހުންނަ ކަހަލަ މަނަވަރެއް ނޫނީ ތަންކޮޅެއް ބޮޑު އޮޑިއެއް ކަހަލަ އެއްޗެކޭ. ދަރިވަރުންނޭ އެއީ އެންމެ 14 ރިޔަނު، އަނެއްހެން ބުނާކަމަށް 33 ފޫޓު ހުންނަ އުޅަނދެއް. މިހާރު ތިން ކުދިންގެ ރަށުގެ އަތިރިމައްޗަށް ނުކުމެ މަސްދޯނި ފަހަރަށް ބަލާލިޔަސް އެއީ 100 ފޫޓު، 90 ފޫޓު، 80 ފޫޓުގެ އޮޑިފަހަރު. އެހެންމެ އެއިން އެއްޗިއްސަށްވުރެސް ދެގުނަ ކުޑަ އެއްޗެއްގެ ވާހަކަ މި ދައްކަނީ، އަނގަމަތި މަސްދޯންޏެއްގެ ވާހަކަ. އެހެންމަ އެ ކަޅުއޮށްފުންމި ބަންނަވައިގެން ދެން ކުރަންޖެހޭނެ ކޮން ކަމެއް؟ ހަނގުރާމައަކަށް ދެން ވަރަށް ގާބިލް ޓީމެއް އެކުލަވާލި. ބަޑިތަޅާގަންނަ ތަނު ނޫނީ މި ހަނގުރާމަކޮށް ދުޝްމަނު ހަމަލާދޭ ތަނު ފިލައިގެންދާ ކަހަލަ ބަޔަކު ހޯދާފަ ކަމަށް ވަންޏާ ކާމިޔާބެއް ނުވާނެ. އެހެންމަ ވަރަށް ގާބިލް ޓީމެއް އެކުލަވާލަން ޖެހުނު. މި ޓީމުގަ އެންމެ އިސްކޮށް ތިއްބެވީ އުތީމު ތިން ބޭ. އެއީ ބޮޑުތަކުރުފާނާ، އަލިތަކުރުފާނާ، ދެން ކާކު؟ ހަސަން ތަކުރުފާނު. އެއަށްފަހު މި ޓީމަށް މި ނެގީ ދަނޑަހެރު، ދުވާފަރު ދަނޑަހެރު. ދެން މި ޓީމާ ގުޅުނީ މަލިކުން، އެހެންނަމަވެސް އެއީ ތިމަރަފުށި ދެ ހާޖީ. އެހެންމަ ޖުމްލަ މި ޓީމުގަ މި ހަނގުރާމައިގަ މި ތިބީ ހަ މީހުން. ހަނގުރާމަ ކުރަން މި އުޅެނީ މާލެ ހިފައިގެން އޮތް ޕޯޗުގީޒުންގެ ލަޝްކަރަކު. އެހެންމަ މި ހަނގުރާމައިގަ ބޭނުންކުރަންޖެހޭ ޓެކްޓިކްސް ވެސް ވަރަށް ތަފާތު. އެހެންމަ ފުރަތަމަ ކަމަކަށް ކުރަން މި ޖެހުނު ކަމަކީ ކާކުހޭ ލީޑަރަކީ؟ ބައެއްގެ ތެރޭގަ ހައްތަހާވެސް ވެރިން ތިބެން ޖެހިއްޖެޔާ އެކަމެއް ކާމިޔާބެއް ނުވާނެ. އެހެންނު؟ އެހެންމަ ފުރަތަމަވެސް ވާހަކަ ދައްކާފަ އަލި ތަކުރުފާނުގެ ޚިޔާލާ އެއްގޮތަށް މުޅި މިޝަންގެ މިޝަން ކޮމާންޑަރަކަށް ކަނޑައެޅީ ބޮޑުތަކުރުފާނު. މި ކަނޑައެޅުން ކަނޑައެޅުއްވީ ފަތިސް ނަމާދުން ފައިބާވަޑައިގެން އުތީމު ކަނދުވަލު މިސްކިތު ކައިރިގަ ތިއްބަވާ. އެހެންވެ އެހިސާބުން ފެށިގެން މި އޮޕަރޭޝަން ކުރިއަށް ގެންދަން މި ފެށުނީ. އޮޕަރޭޝަންގެ ކޮމާންޑަރު ކަނޑައެޅުނު ހިސާބުން އޮޕަރޭޝަންގެ މިޝަންއަކީ ދިވެހިރާއްޖެ ޕޯޗުގީޒުންގެ އަތްދަށުން ސަލާމަތް ކުރުން، ކުރެވެން ދެން ހުއްޓާނުލާ މި އޮޕަރޭޝަން ކުރިއަށް ގެންދިއުން. އެހެންވީމަ ބޮޑުތަކުރުފާނު ދެން ހިނގާ ބަލަމާ، ބޮޑުތަކުރުފާނުގެ ޖިހާދު ކިހިނެއްތޯ ކުރިއަށް ގެންދިއުން. ކަނޑުމަތީގެ އެތައް ދުވަހެއް. ހަނދާން ހުންނާނެ އަޅުގަނޑުމެން އަދި ބްރިޖުގަ ދަތުރުކުރަން ފެށިތާ މާގިނަ ދުވަހެއް ނުވޭ. ހުޅުމާލެ މާލެއަށް ދޯނީގަ އަންނަން ޖެހުނީމަ، ފެރީގަ އަންނަން ޖެހުނީމަ، ހޮޑުލަވާ، ބޯ އެނބުރުން އަރާ، ދަތުރު ކުރަން ނުކެރި، މިފަދަ ހާލެއްގަ އަޅުގަނޑު އުޅުނީ. މި ދަންނަވަނީ 5 ދުވަހުގެ ވާހަކައެއް ނޫން. ގާތްގަނޑަކަށް 5 އަހަރާ 6 މަސް ދުވަހުގެ ވާހަކަ މި ދައްކަނީ. ކަނޑުމަތީގަ އެއްކަލަ 33 ފޫޓުގެ ކުޑަ އުޅަނދުގަ ބޯ ހިޔާ ކުރާނެ މާބޮޑު ހިޔަލެއް އޭގަ އޮތީކީ ނޫން. އަވި ދެންޏާ ހިޔަލެއް ލަނީ. ހަނގުރާމަކޮށް އެކި ރަށްރަށަށް އަރާ ހަމަލަދީ ދުޝްމަނު މަދުކުރަމުން އަނެއްކާވެސް ފިލަމުން މިގޮތަށް މުޅި ހަނގުރާމަ މި ކުރިއަށް ގެންދިޔަ. މިއަށް އަޅުގަނޑުމެން މިލިޓަރީ ޓާމުން މި ކިޔަނީ އެމްފިބިއަސް ގެރިއްލާ ވޯފެއާގެ އުކުޅުތަކެއް. ގެރިއްލާގެ ވޯފެއާ އުކުޅުތަކަކީ އެއީ އަނެއްހެން ބުނާނަމަ ޖަހާފަ ފިލުން. މި އުކުޅުތައް އާންމުކޮށް ބޭނުން ކުރާނީ ބޮޑެތި ލަޝްކަރުތަކަށް މަދު ލަޝްކަރު ހަނގުރާމަ ކުރާއިރު. މިސާލަކަށް ބަލަމާ ހިނގާ، އަފްޣާނިސްތާނުގަ ރަޝިޔާ ސިފައިން ތިބި ދުވަސްވަރު އެތަނުގެ މުޖާހިދުން އެކުރީ މީގެ ހަނގުރާމައެއް. ފަލަސްތީނު ރައްޔިތުން އިޒްރޭލާ ދެކޮޅަށް މިހާރުވެސް ކުރަމުން އެދަނީ ހަމަ މި އުސޫލުން ހަނގުރާމަ. އިރާގުގަ އައިއެސް ސިފައިން ތިބި ދުވަސްވަރު ހަމަ މި އެކި އެކި މި އިސްލާމް ދީނާ އެއްކޮޅަށް ހަނގުރާމަ ކުރި ފަރާތްތަކުން ކުރަމުން ދިޔައީ މިފަދަ ހަނގުރާމަ. އެހެންވީމަ އެ އުސޫލުން އެއްކަލަ ހަ މީހުން އިނގޭތޯ އެންމެ ހައެއް. ކޮންމެ ފަހަރަކު ރަށްރަށަށް އަރާ، ރަށްރަށަށް އަރާއިރުވެސް އެބަ ވިސްނޭ އިނގޭތޯ ކިހިނެއްކަން ދުޝްމަނުންނަށް ނުފެންނާނެ. ކިހިނެއްކަން ދުޝްމަނުންނަށް ނުފެނި އަދި އެ ބޭނުންވާ މަޤްޞަދު ޙާޞިލްކޮށްގެން އަންނާނެ. މިކަމަށް ވާންޖެހޭ ވަރަށް ބޮޑު ތައްޔާރީ ވަރަށް ދުރާލާ ބޮޑުތަކުރުފާނު ވެފައި. ފުރަތަމަ ކަމަކީ އުނގެނުން. ދަސްކުރުން. ކޯއްޗެއް ދަސްކުރުން؟ ޓެރެއިން. ދިވެހިރާއްޖޭގެ ސަރަހައްދުގެ ރަށްތަކާ، ފަޅުތަކާ، އެ ހުރިހާ އެއްޗެއް އެކުލެވިފަ އޮތް ގޮތް. ކޮން ރަށެއްގެ ފަޅުތޯ ތިލައީ، ކޮން ދިޔަވަރަކަށްތޯ މިރަށު ފަޅަށް ވަދެވޭނީ، ކޮން މޫސުމެއްގަތޯ މިރަށުގަ މިފަޅީގަ އަޅައިގެން އޮވެވޭނީ، ކޮން ރަށަކަށް ދާއިރުތޯ އެރަށު މީހުންނަށް އެރަށުގެ ކުރިމައްޗަށް އައިމަ ނޫނީ ރިޔާ ނުފެނި އެރަށާ ހަމަޔަށް ދެވޭނީ. ކޮން ނިވަލަކުން ދަތުރު ކުރީމަތޯ. މި ހުރިހާ ކަމެއް ދަސްކުރީ ނިޔަމިކަމުގެ ތެރެއިން. އެހެންވެގެން ބޮޑުތަކުރުފާނުގެ ނިޔަމިކަމުގެ ކުޅަދާނަކަން ވިޔަޒޯރަށް އެނގިގެން އޮޅުދޫ ކަރަޔަށް، އުތުރު ކަރަޔަށް ދަތުރުތައް، ޕޯޗުގީޒުންގެ ދަތުރުތައް ކުރުމުގަ ބޮޑުތަކުރުފާނު ބޭނުން ވެސް ކުރެއްވި. އެހެންމަ އޭގެ އިތުރަށް ހަތިޔާރު ބޭނުން ކުރައްވާނެ ގޮތް، އަސްކަރީ އުކުޅުތައް، ބޭދާޅީ އެދުރު ކަލޭފާނުގެ އަރިހުން އުނގެނިވަޑައި. އެހެންމަ މި ކަމަކީ ހަމަ ހުރެފަ މީހަކު ކުރި ކަމެއް ނޫން. މީ ކިޔަވައިގެން، އުނގެނިގެން، އެނގިގެން، ވިސްނައިގެން، ފިކުރުކޮށްގެން، ރާވައިގެން، އެ ރޭވުންތެރިކަން އެކްސްޕްލޮއިޓް ކޮށްގެން ކުރެވިފައި ކަމެއް. އެހެންމަ ދެން މި ބެލީ މި އޮޕަރޭޝަން ކުރިއަށް ގެންދިޔައިރު ދުޝްމަނުންގެ ބަލިފައިގެ ބޭނުން އެންމެ ފުރިހަމަ ކުރާނެ ކޮން ގޮތެއް؟ އެކްސްޕްލޮއިޓް ކުރާނެ ކޮން ގޮތެއް؟ އެ ބަލިފައި ދުޝްމަނުންނަށް މިއޮތީ ދިވެހިރާއްޖޭގެ ސަރަހައްދު ނޭނގުން، ބޮޑުތަކުރުފާނަށް އެޑްވާންޓޭޖަކީ އެ ސަރަހައްދު އެނގުން. ތިކުދިން އަޑުއަހާނެ ވަރަށް ރަނގަޅަށް ދެކަމަނޑު ފަޅާލާ ދިޔަ ވާހަކަ. ދުޝްމަނުންގެ ލަޝްކަރު ދިމާކޮށްލި. އެހެންނު؟ މީ އެއްކަލަ އެޑްވާންޓޭޖް. އެ ސަރަހައްދުން ދެވޭކަން އެނގުން. ދުޝްމަނުންގެ ނަޒަރުން އެއީ އެރަށް ފަޅާލާ ދިޔަ. އެހެންނަމަވެސް އެ ސަރަހައްދުގެ އެ ރަށްރަށުގެ މީހުންނާ ވާހަކަ ދައްކާލީމަ އެނގޭނެ އެންމެ ކުރިއްސުރެވެސް އެ ދޭތެރެއިން ދޯންޏެއް ދެވޭހާ ޖާގަ އެތާ އޮންނަކަން. އެހެންވީމަ އެކަން ބޮޑުތަކުރުފާނަށް އެނގިވަޑައިގަންނަވާތީ އެ ދޭތެރެއިން ދިމާކޮށް ސަލާމަތްވެގެން މިދިޔަ. އެހެންމަ މީ މި ހަނގުރާމައިގަ ވަރަށް ބޮޑަށް ބޭނުންކުރަމުން ދިޔަ ކަމެއް އެ ރާއްޖޭގެ ޓެރެއިން އޭގެ ފުރިހަމަ ގޮތުގަ ބޭނުންކުރުން. އަސްކަރިއްޔާގެ ހަނގުރާމައިގަސް އެންމެ މުހިއްމު އެއްކަމަކީ އެބައެއްގެ ލިބިފަ އޮންނަ އެ ޓެރެއިން އެ ސަރަހައްދުގަ ހުރި އުސްގަނޑުތަކާ އަޑިގަނޑުތަކާ މި ހުރިހާ އެއްޗެއް ރަނގަޅަށް ބޭނުންކުރުން. ބަދުރު ހަނގުރާމައިގަސް އިނގޭނެ ފުރަތަމަ ފޭލިގެ ޖެހިތާކު ނޫން، ފަހުން އެ ސަރަހައްދުގެ ރަނގަޅު ހިސާބެއްގަ ފޭލިގެ ޖަހާނެ. އެއީ މިދެންނެވި ޓެރެއިން ރަނގަޅަށް ބޭނުންކުރުން. ދެން ބޭބޭފުޅު ޝަހީދުވި، ތަކަންދޫ ވަޑައިގެން ބޭބޭފުޅު ޝަހީދުވި ހިސާބުން ވެސް ހަމަ މި އޮޕަރޭޝަން މެދުކަނޑާ ނުލާ އެ ފޯކަސް، މީ ވަރަށް މުހިންމު ކަމެއް، އެ ފޯކަސް ހަމަ ގެއްލުވާ ނުލާ. ކޮބާ ފޯކަސްއަކީ؟ ދިވެހިރާއްޖެ ބޭރުގެ މިއޮއް ޕޯޗުގީޒުން އަތްދަށުން ސަލާމަތްކުރުން. އެހެންވީމަ މި ކަންތައްތައް ބޮޑުތަކުރުފާނު އާޚިރުގަ ކުރެއްވި، އެ ކުރެއްވި ކުރެއްވުން އައީ މިހިރަ ފެންނަ ސިފަތަކާއެކު. ފުރަތަމަ ކަމަކަށް މިއޮތީ ރަނގަޅު ގޮތާ ނުބައިގޮތް ދެނެގަތުން. އޭގެ އެއް ހެކި އެއީ، ދިވެހިރާއްޖެ ބަޔަކު އަޅައިގެން އުޅުންއިރު، ދިވެހިރާ ގައުމާގެން ތެދުވެ މަސައްކަތް ފެއްޓުން. ހަމަހަމަކަމާ އިންސާފުން ކަންކަން ކުރުން. އިތުބާރާ ލޯތްބާ އިޙްތިރާމް މީހުންގެ ލިބިގެން ދިޔައީ މި ކަންތައްތައް އެގޮތަށް އެމަގުން ކޮށްފަ އޮތަތީ. ފަސްނުޖެހި ގޮތް ނިންމުމުގެ ގާބިލްކަން. ބޭބޭފުޅުން ޝަހީދުވީމަސް އެހިސާބުން ނިންމެވީކީ އެއްވެސް ހާލެއްގަ ނިންމާކަށް ނޫނޭ މިކަމެއް. އަލުން ކުރިއަށް ގޮސް އެމީހުންގެ ކަންތައް ނިންމާލަން. އެއްވެސް ހާލެއްގަ އޮޕަރޭޝަން ނިންމާކަށް ނޫން. ޑިޕެންޑެބިލިޓީ. އެހެން މީހުން ބޮޑުތަކުރުފާނަށް ބަރޯސާ ވެވޭ ފަދަ މީ ގާބިލް މީހަކަށް ވެފަ ހުރި. އެހެން މީހުންނަށް އެނގޭ ބޮޑުތަކުރުފާނު މިކަމާގެން ވަޑައިގަންނަވަންޏާ އަހަރެން ދާނަމޭ އެކަމެއް ކާމިޔާބު ކުރައްވާނެ. އެ ވިސްނުން. އެއީ އަސްކަރިއްޔާގެ ކަމެއް ކާމިޔާބު ކުރުމަށްޓަކާ އޮޕަރޭޝަނަކީ ވަރަށް މުހިންމު ކަމެއް. ދެން އޮތީ އިސްނެގުން. އިސްނެގުން އަޅުގަނޑު ހަމަ ކުރިން ދެންނެވިހެން ވަކި މީހަކަށް ކޮށްދިން ނޫނީ ވަކި މީހަކު ބޮޑެގެން ކޮށްދިން ކަމެއް ނޫން މީ. އެންޑިއުރެންސް. 5 އަހަރު ދުވަހު އެއްވާނެއްގަ މި އޮޕަރޭޝަން ކުރިއަށް ގެންދިޔަ ދިޔުން މީ ހަމަ ހައިރާންވާ ކަމެއް. މީ ރާއްޖޭގަ މިހާތަނަށް ހިންގި އެންމެ ބޮޑު އަސްކަރީ އޮޕަރޭޝަން. މިހާ ދިގު މުއްދަތަކަށް 5 އަހަރު ދުވަހު. އެ ކޮމާންޑަރަކީ ބޮޑުތަކުރުފާނު. އެހެންވެގެން އެމްއެންޑީއެފްގެ މެރިން ކޯގެ އައިކަންއަކީ ވެސް އޮތީ ބޮޑުތަކުރުފާނު. ރަނގަޅު ސިފަތަކެއް ލިބިގެންވާ ފަރާތަކަށް ހަމަ ވާންޖެހޭ. އެއްވެސް ހާލެއްގަ އަމިއްލަ އެދުމެއް ނެތުން. ހަމަ މީވެސް އަޅުގަނޑަށް ފާހަގަކޮށްދޭ ހިތްވަރާ ކެރުމުގެ ވާހަކަ އަޅުގަނޑު މިހާރުވެސް މި ދައްކަނީ. އެހެންވެ މިވަރުގެ އޮޕަރޭޝަނެއް ކުރިއަށް ގެންދެވުނީ. ތެދުވެރި ވަފާތެރިކަން އޭގެ އިންތިހާއަށް އޮތީމަ ޓީމު ނުރޫޅި، ރައްޔިތުން އެތައް ބަޔަކު ލޮޖިސްޓިކް ސަޕޯޓް އެދެމުން އެދިޔައީ މި ތެދުވެރިކަމާ ވަފާތެރިކަމުގެ ޔަގީންކަން ލިބިފަ އޮތަތީ. ހަމަ އެހެންމެ ޖޯޝާއި ޝައުގުވެރިކަން. ދަންނަވަންތޯ 5 އަހަރު ބަޔަކު އޮޕަރޭޝަނެއް ހިންގާލަން ބަލާއިރުގަ ވަކި ހިސާބަކުން މި އުޅެނީކީ އެއްވެސް ހާލެއްގަ އެއްގަމުގައެއް ވެސް ނޫނޭ، ކަނޑުމަތީގަ. ހިތަށް އަރާނެ ތިމަންނަކަށް ދެން ނުވާނަމޭ މި ހިސާބުން ނިންމާލާނީ. އެހެނެއް ނުވި އެނގޭތޯ. އެ ޝައުގުވެރިކަން އެ އޮތްގޮތުގަ ދެމެހެއްޓިފަ އޮތީމަ ވަރުނުލާ ރާޅުގަނޑާ ހިސާބަށް އައިސް މާލެ ފަތަހަކޮށް، 981 ވަނަ އަހަރުގެ ރަބީޢުލް އައްވަލް މަހުގެ 1 ވަނަ ވިލޭރޭ، އާދެ، މީގެ 464 އަހަރު ކުރިން ދިވެހިރާއްޖެ ޕޯޗުގީޒުންގެ އަތްދަށުން މިނިވަންކަން މި ހޯދީ. މި ހާދިސާއިން އަޅުގަނޑުމެން މިއަދުގެ ދަރިވަރުން ދަސްކުރަންވީ ކޯއްޗެއްތޯ؟ ފުރަތަމަ ކަމަކަށް ގައުމަށް ޚިދުމަތް ކުރަން އެބަ ދަސްކުރަން. ބޮޑުތަކުރުފާނުވެސް ފަސޭހައިގެ އުޅެވެން އޮއްވަ އެހެންނަމަވެސް ގައުމަށް ޚިދުމަތް ކުރުމަށްޓަކާ ނުކުތީ. އެހެންވީމަ އަޅުގަނޑުމެން ވެސް ކިޔަވައިގެން ރާއްޖޭން ބޭރުން ކިޔެވި ކަމުގަ ވެސް ދުނިޔޭގެ ކޮންމެ ތާކު ތިބި ކަމުގަ ވެސް މިހާރު ގައުމަށް ޚިދުމަތް ކުރުން އެއީ ދަތިކަމަކަށް ނުވާނެ. އެމީހަކަށް ލިބިފަ ހުރި ޢިލްމެއް އެހެން މީހަކަށް ފޯރުކޮށްދޭކަށް މިހާރު އެތަނަކަށް ދާކަށް ނުޖެހޭ. އެހެންވީމަ އެ އުސޫލުން އަޅުގަނޑުމެން ގައުމަށް ޚިދުމަތް ކުރަން. ގައުމަށް ދެރައެއް ނުދިނުން. ގައުމަށް ބަދުނާމެއް ލިބޭނެ ކަހަލަ ކަމެއް ނުކުރުން. ގައުމަށް ރީތި ހުތުރު ނަމެއް ލިބޭނެ ފަދަ ކަމެއް ދުނިޔޭގެ ކޮންމެ ތާކު ހުއްޓަސް ނުކުރުން. ހަމައެހެންމެ ތާރީޚުގަ ހިނގާފަ ހުރި ކަންކަމުން ޢިބްރަތް ޙާޞިލުކޮށް، ތާރީޚުގެ ތެރޭގަ އެބައޮތް އަޅުގަނޑު ހަމަ ވަރަށް ހިތާމަޔާއެކު ފާހަގަކޮށްލަން ދިވެހިރާއްޖޭގެ މިނިވަންކަން ގެއްލުނު ހުރިހާ ފަހަރަކު ދިވެހިރާއްޖޭގެ މިނިވަންކަން ގެއްލިފަވަނީ އޭގެ ތެރޭގަ ދިވެހިންގެ ބަޔަކު ހިމެނިގެން. އަލިތަކުރުފާނު ޝަހީދުވާން ދިމާވި ހާދިސާގަ ވެސް އެކަން އަލިތަކުރުފާނު އޮންނެވި ތަން ދެއްކުމުގަ އެރަށުގެ ޕޯޗުގީޒުންނާ އެއްކޮށް މަސައްކަތް ކުރި ދިވެހިން ހިމެނޭ. އެހެންވީމަ މީ ވަރަށް ހިތާމަ ހުރި ކަންތައްތައް. އެހެންވީމަ މި ކަންތައްތައް އަޅުގަނޑުމެން އެބަޖެހޭ ނައްތާލަން. އެކަން އަޅުގަނޑުމެން ކުރެވޭނެ އަޅުގަނޑުމެން ހިތުގަ ގައުމީ ލޯބި ދިރުވާ އާލާކޮށްގެން. އަޅުގަނޑުމެން އަޒުމް ކަނޑައަޅަންވީ މިއަދު މިފަދަ ކަމެއް، އަޅުގަނޑުމެންގެ ފަރާތުން މިފަދަ ނޭއްގާނެ ކަމެއް މި ދިވެހި ގައުމަށްޓަކާ އަޔަކަށް ނުދޭނަމޭ. އަޅުގަނޑުމެން ވާނީ ބޮޑުތަކުރުފާނު ފަދަ ގައުމާއިގެން ކުރިއަށްދާން ޖެހޭ ކޮންމެ ދަނޑިވަޅެއްގަ ހިތްވަރާ އަޒުމާއެކު ހަމަ އެ ޖެއްސެވި އުންޑަޔަށްވެސް ބަލާނުލާ ކުރިއަށްދާ ބަޔަކަށޭ ވާނީ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މި ޕްރެޒެންޓޭޝަނުން ތިޔަ ދަރިވަރުންނަށް އަދި މި ޖަލްސާ ބައްލަވަމުން ގެންދެވި ހުރިހާ ބޭފުޅުންނަށް ވެސް ދުވަހާ ގުޅޭ ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް އުއްމީދު ކުރަން. ޝުކުރިއްޔާ ހުސެން ޞަލާޙު ޔޫސުފް. ދެން ވާހަކަ ދައްކާނީ ޖަމާލުއްދީނު ސްކޫލްގެ ދަރިވަރެއް ފާތިމަތު ސާރާ ނަޒީރު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދު ތައުރީފާ ސަނާ ތަކުރާރު ކުރަމުން ޙަޟްރަތަށް، ދަންނަވަމެ ޞަލަވާތް ސަލާމާ ފަށްފަށުން ކައު ސާހިބަށް. ދިވެހިބަހުގެ އެކަޑަމީގެ ޢިއްޒަތްތެރި ރައީސް ޑޮކްޓަރ އަޝްރަފް ޢަބްދުއްރަޙީމް، މި ޖަލްސާގެ ބައިވެރިންނާ ދާދިވަރުކޮށް ބައިވެރިވެވަޑައިގަންނަވާ ސްކޫލްތަކުގެ ވެރިންނާ ޓީޗަރުންނާ ދަރިވަރުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑުގެ މައިންބަފައިން އަބަދުވެސް ދިވެހި މީހާގެ ވާހަކަ ދައްކާ. އަޅުގަނޑުގެ ސްކޫލުން މި ދެންނެވި ދިވެހި މީހާޔާ އަޅުގަނޑުމެން ބައްދަލުކުރުވަން ބޭނުންވޭ. އަޅުގަނޑުގެ ގައުމުން މި ދިވެހި މީހާއަށް އަޅުގަނޑު ހަދަން ބޭނުންވޭ. ނަމަވެސް އަޅުގަނޑުގެ ކަނު ލޮލަކަށް އެމީހާއެއް ނުފެނޭ. އަޅުގަނޑުގެ ބަން ކަންފަތަކަށް އެމީހާގެ އަޑެއް ނީވޭ. އަޅުގަނޑުގެ ހަވާހުން އެމީހާ ދެނެއެއް ނުގަނޭ. އަޅުގަނޑުގެ ހުވާހުން އެމީހާ ބުނެއެއް ނުދޭ. މި ދަންނަވަނީ ޖަމާލުއްދީން ސްކޫލްގެ ގްރޭޑް 9ގަ ކިޔަވާ އަޅުގަނޑު ފާތިމަތު ސާރާ ނަޒީރުގެ ވާހަކަ އެކަންޏެއް ނޫން. މީ އަޅުގަނޑު ފަދަ އެތައް ކުދިންނެއްގެ ހާލަތު. ސުވާލަކީ، މި ދިވެހި މީހާޔާ އަޅުގަނޑުމެންނާ ބައްދަލުނުވެގެން މިއުޅެނީ ކީއްވެތޯ؟ ކުރިއަށް މިއޮތް ހައެއްކަ މިނެޓްގަ މި ސުވާލަށް ޖަވާބު ދެވޭތޯ އަޅުގަނޑު މަސައްކަތް ކޮށްލާނަން. އާދެ، ދިވެހި މީހާ އަޅުގަނޑުމެން ދަރިވަރުންނަށް ނުފެންނަ އެއް ސަބަބަކީ، ގައުމީ ލޯބީގެ އިހުސާސް އަޅުގަނޑުމެންގެ ހިތްތަކުގަ ޖަހާލެއް ކުޑަވުން. މިހެން ބުނާއިރުވެސް މިއަދު މި ވަގުތު އަޅުގަނޑުމެން މިތިބީ ގައުމީ ކުލަތަކުން ޒީނަތްތެރިވެގެން، ފެއްސާ ރަތާ ހުދުގެ މާނަވީ ކުލަތަކުން ޖަރީވެގެން. އެހެންނަމަވެސް މީ ބޭރުފުށުގެ ރީތިކަން. އެއްޗެއް ރީތިވަނީ އެ އެއްޗެއްގެ އެތެރެފުށްވެސް ރީތިވީ ވަރަކަށް. އަޅުގަނޑުމެންވެސް ރީތިވަނީ، ލޯބިވަނީ، ގައުމަށް ބޭނުންވަނީ، ގައުމުދެކެ އަޅުގަނޑުމެން ލޯބިވީ ވަރަކަށް. ގައުމީ ގޮވާލުންތަކަށް އަޅުގަނޑުމެން އިޖާބަ ދިން ވަރަކަށް. ގައުމީ ކަންކަމުގަ ތެދު ވެވުނު ވަރަކަށް. އެހެންވީމާ، ދިވެހި މީހާޔާ ބައްދަލުކުރަން ބޭނުންވާނަމަ، އަޅުގަނޑުމެންގެ ހިތްތަކުގަ ގައުމީ އިހުސާސް އުފައްދަން ޖެހޭ. އާދެ، ދިވެހި މީހާ އަޅުގަނޑުމެންނަށް ކިޔަވާ ކުދިންނަށް ޒުވާނުންނަށް ނުފެނިގެން މިއުޅެނީ، އެމީހާ އުފަން މި ފަސްގަނޑުގެ ރުކުންތަކަށް އިޙްތިރާމް ނުކުރެވޭތީ. މި ވަޒަނުގެ އަސާސްތަކަކީ ކޮބާކަން އަޅުގަނޑުމެންނަށް ނޭނގޭތީ. މި ގައުމުން އަޅުގަނޑުމެންނަށް ކޮށްދޭ ކަންކަން އަޅުގަނޑުމެންނަށް އިހުސާސް ނުކުރެވޭތީ. ކޮންކަމެއްތޯ އަޅުގަނޑުމެންގެ މި ގައުމުން އަޅުގަނޑުމެންނަށް ކޮށް ނުދެނީ؟ ކޮން ޚިދުމަތެއްތޯ އަޅުގަނޑުމެންނަށް ނުލިބެނީ؟ ކޮން ގުރުބާނެއްތޯ މި ގައުމުން ނުވަނީ؟ އެހެންވީމާ، އަޅުގަނޑުމެން މިކަންކަން ދެނެގަންނަން އެބަޖެހޭ. އާދެ، އެންމެ ފުރަތަމަ ދެދުނިޔޭގެ ބާއްޖަވެރިކަން ހޯދާދެވޭނެ ފަދަ ދީނެއް މި ގައުމުން އަޅުގަނޑުމެންނަށް އިޚްތިޔާރު ކޮށްދީފި. ދުނިޔޭގެ ކޮން ބިމެއް، ކޮން ކަނޑެއް، ކޮން ޖައްވެއްގާތޯ މިހާ ކުޑަ އާބާދީއެއް ސައްތައިން ސައްތަ މުސްލިމް ގައުމެއްގެ ގޮތުގަ އޮތީ؟ ނެތް. ދުނިޔޭގަ 1.8 ބިލިއަން މުސްލިމުން އުޅޭއިރު، މިފަދަ ޑިމޮކްރެޓިކް އިސްލާމީ ގައުމެއް ފެންނަން އެބައޮތްތޯ؟ ނެތް. އަޅުގަނޑުމެން ފަދަ ދީނީ އެއްބައިވަންތަކަމަކާ ހަމަޖެހުމެއް އޮތް އެހެން ފަސްގަނޑެއް ފެންނަން އެބައޮތްތޯ؟ ނެތް. އެހެންވީމާ، މި ގައުމު މިވަނީ އިސްލާމީ ދުނިޔޭގެ ރަން މުތަކަށް. މި މުތަށް ނިސްބަތްވާ ބަޔަކަށް ވީތީ އަޅުގަނޑުމެން ކޮންމެ ކުއްޖަކުވެސް ފަޚުރުވެރިވާން ޖެހޭ. އިސްލާމީ އުސޫލުތަކަށް ތަބާވެ، ދީނީ ރޫހު ވަރުގަދަ ކުރަން ޖެހޭ. ނަމަވެސް ހިތާމަޔަކީ، މި ރޫހު އަޅުގަނޑުމެން ތެރޭގަ ފަނޑުވާން އުޅޭހެން ހީވުން. މި ރޫހު ފަނޑުވާ ވަރަކަށް ދިވެހި މީހާ އަޅުގަނޑުމެންނާ ދުރުވާނެ. އެމީހާޔާ ބައްދަލުކުރަން އުނދަގޫވާނެ. އެހެންވީމާ، ދިވެހި މީހާޔާ ބައްދަލުކުރަން ބޭނުންވާނަމަ، ދީނީ ރޫހުން އަޅުގަނޑުމެންގެ އަގީދާ ވަރުގަދަ ކުރަން ޖެހޭ. އާދެ، ދިވެހި މީހާ އަޅުގަނޑުމެންނަށް ނުފެންނަ އަނެއް ސަބަބަކީ، އަޅުގަނޑުމެންގެ މާޒީއަށް އަޅުގަނޑުމެންނަށް ނުދެވުން. ގައުމީ ޚިދުމަތްތެރިންގެ ޒިކުރާގެ މީރުވަސް އަޅުގަނޑުމެންނަށް ނުދުވުން. އެ ތަސްވީރުގެ އަލްބަމްތައް އަޅުގަނޑުމެން ބަލާހެން ނުވުން. ތެދެއްމެ، މިއަދު މި މިނިވަންކަން ދެމެހެއްޓުމަށްޓަކާ ބޮޑުތަކުރުފާނު ފަދައިން ކަނޑިއާ އައްޑަނަ ހިފައިގެން އަޅުގަނޑުމެން ހަނގުރާމަ ކުރަން ނުޖެހިދާނެ. އެހެންނަމަވެސް ގަބޫލުކުރަން ޖެހޭ ހަގީގަތަކީ، ގައުމަށް ލޮޅުން އަރާ ފަދަ ފިކުރީ ހަމަލާތަކުގެ ތޫނު ތީރުތައް އަޅުގަނޑުމެންގެ މެޔާވެސް ދިމާވާނެކަން. އިންޓަރނެޓްގެ ތެރެއިންނާ އިޖްތިމާޢީ ވިއުގަތަކުގެ ޒަރީޢާއިން އެ ފިކުރުތައް އަޅުގަނޑުމެންނާ ހަމަލާ ދީފާނެކަން. މި ދަންނަވާ ފިކުރީ ހަމަލާތަކުގެ އަމާޒުފަށްގަނޑަކީ އަޅުގަނޑުމެންގެ މިތަން. އާދެ، އަޅުގަނޑުމެންގެ ސިކުނޑި. އެ ހަމަލާތަކުން ފިސްވާނީ، ޗިސްވާނީ އަޅުގަނޑުމެންގެ ވިސްނުމާ ފިކުރާ ޚިޔާލު. ދަންނަވަންތޯ، ގައުމީ ޚިޔާލުތަކުން ދުރުވެ، އަޅުގަނޑުމެންގެ ދުނިޔަވީ ކަންކަމަށް ވިސްނުން މިސްރާބު ވާވަރަކަށް ދިވެހި މީހާ އަޅުގަނޑުމެންނާ ދުރުވާނެ. ދިވެހި ތާރީހާ ފެޔަށް ޖެހޭވަރަކަށް ދިވެހި މީހާ އަޅުގަނޑުމެންނަށް ފެންނަލެއް ފުސްވާނެ. އެހެންވީމާ، ދިވެހި މީހާ ހޯދަން ބޭނުންވާނަމަ، ދިވެހި ތާރީހާ ގައުމީ ބަތަލުންގެ ވާހަކަތައް ދެނެގަތުން ވަރަށް މުހިއްމު. އާދެ، ދިވެހި މީހާއާ އަޅުގަނޑުމެންނާ ބައްދަލު ނުވަނީ ކާބަފައިންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ވާރުތަވީ ރީތި ގޮތްތަކާ، ހަމަތަކާ، އާދަތައް އަޅުގަނޑުމެންނަށް ނޭނގޭތީ. ދަންނަވަންތޯ، ބޮޑުތަކުރުފާނަކީ ހަމަ އަޅުގަނޑުމެން ފަދަ ދިވެހި ދަރިއެއް. ދިވެހި ފަސްގަނޑަށް އުފަން، ދިވެހި ތުނޑިތަކުން އުފާ ހޯއްދެވި، ދިވެހި ކަނޑުފަޅުގަ ދަތުރު ކުރެއްވި މައް ދިވެއްސެއް. އެބޭފުޅާޔާ އަޅުގަނޑުމެން ތަފާތީ، އެބޭފުޅާގެ އަޒުމްފުޅާ ހިތްވަރުފުޅު. އަޒުމާ އުއްމީދު. ހިތްވަރާ ކެރުންތެރިކަން. އަޅުގަނޑުމެން މި ހޯދަން ބޭނުންވާ ދިވެހި މީހާ އަޅުގަނޑުމެންނަށް ހޯދޭނީ އެ ސިފަތައް އަޅުގަނޑުމެންގެ ގައިގަ އަށަގަންނުވައިގެން. ނަމަވެސް، އަޅުގަނޑުމެންނަށް މި ވާގޮތަކީ މުބާރާތަކުން ވަނައެއް ނުލިބިއްޖެނަމަ، އެ މުބާރާތް ގޯސްވީ. މެޗަކުން ބަލިވެއްޖެނަމަ، ރެފްރީއަށްވެސް ހަޅޭއްފަޅޭއް ޖަހަންވީ. ހޮވެއްޔަކުން ފުރުސަތު ނުލިބިއްޖެނަމަ، އުމުރު ދުވަހަށް އެކަމަށް ސަލާމް ބުނަންވީ. ކޮބާތޯ ދިވެހި ކާބަފައިންގެ ރިވެތި އަޚްލާގު؟ ކޮބާތޯ ދިވެހިންގެ ހިތްވަރު؟ ކޮބާތޯ ދިވެހިން ގަބޫލުކުރަމުން އައި އަގުތައް؟ އެހެންވީމާ، ދިވެހި މީހާ ހޯދަން ބޭނުންވާނަމަ، އަޅުގަނޑުމެން މި ގޮތްތައް، މި ހަމަތައް ދަސްކުރަން ޖެހޭ. އާދެ، ދިވެހި މީހާއާ އަޅުގަނޑުމެން ބައްދަލުނުވެގެން މިއުޅެނީ މި ރާއްޖޭގެ ޚާއްޞިއްޔަތުތަކަށް ރައްކާތެރި ނުވެވޭތީ. ދިވެހި ގައުމިއްޔަތުގެ އެންމެ ދޮށީ ރުކުނަކީ ދިވެހި ބަސްކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭބާ؟ ރަނގަޅު، މި ސުވާލަށް ޖަވާބު ދޭން އެނގިދާނެ. ނަމަވެސް، އަމަލުން އެކަން އެބަ ދެއްކޭބާ؟ ނުދެއްކޭ. ދަންނަވަންތޯ، ދުނިޔޭގެ ކޮންމެ ކޮންމެ ގައުމަކަށް އަމިއްލަ މާދަރީ ބަހަކާ އަކުރެއް ލިބިފައެއް ނުވޭ. އަދި ގައުމުތަކަށް ލިބިފައިވާ ބަސްތަކާ އަކުރުތައް ދެމެހެއްޓުމުގެ ނަސީބު ވެސް ލިބިފައެއް ނެތް. ނަމަވެސް، އަޅުގަނޑުމެންނަށް ލިބުނު މި އަމިއްލަ މާދަރީ ބަސް ދަމަހައްޓާ ރައްކާތެރި ކުރަން ތިބީ އަޅުގަނޑުމެން ދަރިވަރުން. ދިވެހި ބަހާ ތާނަ އަކުރަކީ ދިވެހިންނަށް ލިބިފައިވާ ފަޚުރެކޭ ބުނަން ތިބީ އަޅުގަނޑުމެން. މި ބަސް ކުރިއަރުވާ މުއްސަނދި ކުރަން ތިބީ ވެސް ހަމަ އަޅުގަނޑުމެން. އެހެންވީމާ، ދިވެހި މީހާ އަޅުގަނޑުމެންނަށް ފެންނާނީ ދިވެހި ބަހުގެ އައިނެއް އަޅުގަނޑުމެން ކޮންމެ ކުއްޖަކު ވެސް އަޅައިގެން. އާދެ، ދިވެހި މީހާއާ އަޅުގަނޑުމެން ބައްދަލުނުވާ ބައެއް ސަބަބުތައް ކިޔައިދެއްވިއްޖެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. މި ސަބަބުތައް ނައްތާލާ އަޅުގަނޑުމެން ކޮންމެ ކުއްޖަކަށް ވެސް މި ދިވެހި މީހާ ފެނިދާނެ. އެމީހާޔާ ބައްދަލު ކުރެވިދާނެ. އަދި އެފަދަ މީހަކަށް ވުމަށް މަސައްކަތް ވެސް ކުރެވިދާނެ. ބޭނުންވަނީ ހިތްވަރާ އަޒުމާއެކު ކުރިއަށްދާ ބަޔަކަށް އަޅުގަނޑުމެން ވުން. ބޭނުންވަނީ ދީނީ ކަންކަމަށް ސަމާލުކަންދީ ރީތި އަޚްލާގުން ޒީނަތްތެރިވާ ބަޔަކަށް ވުން. ބޭނުންވަނީ މި ގައުމަށް ނިސްބަތްވީތީ މި ގައުމު ދެކެ ލޯބިވާ ބަޔަކަށް ވުން. ބޭނުންވަނީ ދިވެހި ބަހާ އަކުރު ކުރިއަށް އޮތް ޖީލުތަކަށް އުފުލާދޭ ބަޔަކަށް އަޅުގަނޑުމެން ވުން. އަޅުގަނޑުމެން ކޮންމެ ކުއްޖަކީ ދިވެހި މީހާއާ ބައްދަލުވާ ކުއްޖެއްކަމުގަ ލައްވާށި. އާމީން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ސާރާ ނަޒީރު. ދެން ވާހަކަ ދައްކާނީ ހިދާޔާ ސްކޫލުގެ ދަރިވަރު ނާޒް އަބީން. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ޤައުމިއްޔަތުގެ އެންމެ ފުރިހަމަ ނަމޫނާ ދެއްކެވި މާތް ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމުގެ ބަސްމީރު ގުލްދަސްތާތަކުން ވެދުން ކުރަން. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އާލުންނާ އިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މި ޝަރަފްވެރި ޖަލްސާގެ އެންމެހާ ޖަލީސުން، ދުރާ ގާތުން އަޅުގަނޑުގެ އަޑު އައްސަވާ އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި ދިވެހި ރައްޔިތުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ގައުމެއް ގައުމެއްގެ ގޮތުގަ މިނިވަންކަންމަތީ ދެމި އޮންނަނީ އެތައް މުވާޠިނެއްގެ މަތިވެރި ޤުރުބާނީގެ ސަބަބުން. މިއަދު މި ލޮބުވެތި ގައުމުގަވެސް މިނިވަންކަމުގެ ދިދަ ވިހުރެމުން މިދަނީ ދިވެހި އަބްޠާލުން މިނިވަންކަމަށްޓަކާ ޖިހާދުކޮށް، ގައުމީ އަބްޠާލުންގެ ޝަރަފްވެރި ލޭ މި ބިމަށް އޮހޮރުވާލެވިފައިވާތީ. މިފަދަ ޤުރުބާނީތަކުގެ ޒިކުރާ އާކޮށް، އަދުގެ ޖީލަށް މި ވާހަކަތައް ފޯރުކޮށްދިނުމަކީ ގައުމީ ޖޯޝް އިތުރުވާނެ ކަމެއް. މިއަދު އަޅުގަނޑުމެން މި ފާހަގަކުރަނީ ވެސް އެފަދަ މަތިވެރި ޒިކުރާއެއް. އާދެ، މިއަދު އަޅުގަނޑުމެން މި ފާހަގަކުރަނީ ދިވެހިރާއްޖޭގެ ގައުމީ ދުވަސް. ގައުމީ ދުވަހަކީ ޕޯޗުގީޒުންގެ އަތްދަށުން ރާއްޖެ މިނިވަން ކުރެވުނު ދުވަސް. މިއަދު އަޅުގަނޑުގެ ވާހަކަކޮޅު އަމާޒުކޮށްލާނީ ބޮޑުތަކުރުފާނުގެ ޖިހާދުން ލިއްބައިދޭ ޢިބްރަތްތަކަށް. އާދެ، ހިޖުރައިން 965 ވަނަ އަހަރުގެ ޝަޢުބާން މަހުގެ 1 ވަނަ ދުވަހު ޕޯޗުގީޒުންގެ ލަޝްކަރު ރާއްޖެއާ ހަމަލާދީ، އޭރު ރަސްކަމުގަ ހުންނެވި ޢަލީ ރަސްގެފާނު ޝަހީދުކޮށް ރާއްޖޭގެ މައްޗަށް ވެރިވެގެން. އެއަށްފަހު އެންމެ ދެކުނުގެ ތިން އަތޮޅު ފިޔަވާ ރާއްޖޭގެ ހުރިހާ އަތޮޅަކަށް ފެތުރިގެން ދިޔައީ ޕޯޗުގީޒުންގެ އަނިޔާޔާ އަޅުވެތިކަން. ޕޯޗުގީޒުންގެ ވެރިޔަކަށް ހުރި އަނދިރި އަނދިރިންގެ ނުބައިކަމާ އަނިޔާވެރިކަން ނުހަނު ބޮޑުވެ، މުޅި ރާއްޖެ ދިޔައީ ޣައިރު ދީނަށް އެނބުރެމުން. ޕޯޗުގީޒުން ދިވެހިންނާ މެދު ކަންތައް ކުރަމުން ދިޔައީ ނުހަނު އިހާނެތިކޮށް. މީހުން މަރާ، މުދާތައް ލޫޓުވާ، އަންހެނުންގެ ޢިއްފަތްތެރިކަން ފޭރި އިސްލާމް ދީން މި ބިމުން ފުހެލުމަށް ދިޔައީ މަސައްކަތް ކުރަމުން. ދިވެހިންގެ ލެއިން ދިވެހި ބިން ކަޅުވެ، ދިވެހި ކަނޑުތަކާ ކަނޑުއޮޅިތަކުން ހިނގަމުން ދިޔަ އޮއެވަރާ، ގޮނޑުދޮށަށް ބީއްސާލާ ރާޅުތަކަށް ދާންދެން އެދެމުން ދިޔައީ މި ލާއިންސާނީ އަޅުވެތިކަމުން މި ރާއްޖެ ސަލާމަތްކޮށްދޭނެ މުޖާހިދަކަށް. މި ދަރަޖައަށް ރާއްޖޭގެ ހާލަތު ގޮސްފަ ވަނިކޮށް، ޕޯޗުގީޒުންގެ ކިބައިން މި ރާއްޖެ ސަލާމަތްކުރުމުގެ އަޒުމުގަ ކަމަރު ބެންނެވީ އުތީމު ޙުސައިން ޚަތީބުގެ ތަކުރުފާނުގެ ތިން ދަރިކަލުން ކަމަށްވާ ޙަސަން ތަކުރުފާނާ، މުޙައްމަދު ތަކުރުފާނާ، ޢަލީ ތަކުރުފާނު. އެ ތިން ބެއިންގެ ލީޑަރެއްގެ ގޮތުގަ ހުންނެވީ މުޙައްމަދު ތަކުރުފާނު. އެހީތެރިންގެ ގޮތުގަ ތިއްބެވީ މަލިކުން އެ ބޭފުޅުންނާ ބައްދަލުވި ދިވެހި ދެ ބެއިން ކަމަށްވާ ޢަލީ ޙާޖީއާ ޙަސަން ޙާޖީ. އަދި މަޝްހޫރު ދުވާފަރު ދަނޑެލިދޫ. އުތީމުގެ މި ތިން ބަޠަލުން ޖިހާދަށް ނިކުންނެވީ އަނގަމަތީ މަސްދޯނީގަ. އާދެ، މަޝްހޫރު ކަޅުއޮށްފުންމި ނަމުން ނަންދެވިފައިވާ އޮޑީގަ މި ތިން ބޭކަލުންގެ ޖިހާދު ފެއްޓެވި. އާދެ، ކޮންމެ ރެޔަކުވެސް ރޭގަނޑުގެ އަނދިރިއާއެކުގަ ރާއްޖޭގެ އެތެރެއަށް ވަންނަވާ، ރަށްރަށުގައިވާ ޕޯޗުގީޒުންގެ މީހުން މަރުއްވާ، މީސްތަކުންގެ ހިތްތަކުގަ އިސްލާމީ ރޫޙު އާކުރެއްވި. މިގޮތުގަ ވެހޭ ވާރެޔާ ދޭހާ އަތްވެއްގަ މަސައްކަތް ކުރަމުން ގެންދިޔަ. ބޮޑުތަކުރުފާނާ އެތަކުރުފާނުގެ ބައިވެރިން މި ޙިކުމަތްތެރިކަން ޕޯޗުގީޒުންނަށް އެނގި، އިހުނަށްވުރެ އެބައިމީހުންގެ އަނިޔާވެރިކަން ދިވެހިންގެ މައްޗަށް ދިޔައީ އިތުރު ކުރަމުން. އަދި ބޮޑުތަކުރުފާނާ އެތަކުރުފާނުގެ ބައިވެރިންނަށް ހުޝިޔާރުވެ ފާރަވެރިވަމުން ދިޔަ. ވުމާއެކު، ބޮޑުތަކުރުފާނާ އެތަކުރުފާނުގެ ބައިވެރިން ކަންނަންނޫރު ޢަލީ ރާޖާގެ އެހީތެރިކަމާއެކު، ހަނގުރާމައިގެ ހަތިޔާރާ، ހަނގުރާމަމަތީ ގުރާބަކާ، ލަޝްކަރެއް ގޮވައިގެން މާލެ ވަޑައިގެން. ބޮޑުތަކުރުފާނާ ޖިހާދުގެ ބައިވެރިން މާލެ ވަޑައިގެންނެވި ރޭގެ އަނެއް ދުވަހަކީ ކްރިސްޓިއަން ދީނަށް ނުވަންނަ ކޮންމެ މީހަކު މަރާލާނެ ކަމަށް އަނދިރި އަނދިރިން އަންގާފައިވާ ދުވަސް. އެރޭ މުޙައްމަދު ތަކުރުފާނާ އެތަކުރުފާނުގެ ޖިހާދުގެ ބައިވެރިން މާލޭގަ ތިބި ޕޯޗުގީޒުންނާ ހަމަލާދީ، ޕޯޗުގީޒު ލަޝްކަރު މަރާ، މަރުވާ މީހުން ހައްޔަރުކޮށް، 15 އަހަރާ 6 މަސް ދުވަހަށް ދިގުދެމިގެންދިޔަ ޕޯޗުގީޒުންގެ އަނިޔާވެރިކަން މޫދުން ލުހެލާ ނަޞްރާ ފަތަޙަ ހޯއްދަވައިދެއްވި. އެއީ ހިޖުރައިން 981 ވަނަ އަހަރުގެ ރަބީޢުލް އައްވަލް މަހުގެ 1 ވަނަ ދުވަސް. ކުރިންވެސް ދެންނެވި ގޮތަށް މިއަދު އަޅުގަނޑުމެން މި ފާހަގަކުރަނީ މި މަތިވެރި ޒިކުރާ. ބޮޑުތަކުރުފާނު ކުރެއްވި ޖިހާދުން މިއަދު އަޅުގަނޑުމެން ކޮންމެ ދިވެއްސަކުވެސް ޢިބްރަތް ޙާޞިލް ކުރަން ޖެހޭ. އެތަކުރުފާނުގެ ޖިހާދުން އަޅުގަނޑުމެންނަށް ލިއްބައިދޭ އެއް ފިލާވަޅަކީ، ޤައުމާ ވަޠަނަށްޓަކާ ކޮންމެ ފަރުދަކުވެސް އަދާކުރަންޖެހޭ ޒިންމާތަކެއް ވާނެކަން. އެ ޒިންމާ އަދާކުރުމުގަ ހަސަބާ ނަސަބުގެ ފަރަގެއް ނެތްކަން. އުތީމު ތުނޑީގަ ދޫނި ހިފަން އުޅުނު ޅަ ޒުވާނެއް، ކަނޑުގެ ބާޒު ކަމަށް މަޝްހޫރުވެފައިވި ޕޯޗުގީޒުންނާ ދެކޮޅަށް ތެދުވެ ކުރެއްވި ހިތްވަރުގަދަ ޖިހާދުން ސާބިތުކޮށްދިނީވެސް، ޤައުމާ ވަޠަން އަމާންކަންމަތީ ބޭއްވުމަށް ކޮންމެ ފަރުދަކުވެސް ޒިންމާވާންޖެހޭކަން. ބޮޑުތަކުރުފާނު ނުވަތަ އުތީމު މަހާރަދުން ދިވެހި ރައްޔިތުންނަށް ދެއްވި ދެވަނަ ފިލާވަޅަކީ، އަމިއްލަ މަސްލަހަތަށްވުރެ ޤައުމު އިސްކުރަންޖެހޭކަން. އަނބިދަރިންނާ އާއިލާ ބޭރު ކަރައެއްގަ ބޭތިއްބުމަށްފަހު، ގާތްގަނޑަކަށް 14 އަހަރު ވަންދެން އަރާމެއްނެތި، ދޭހާ އަތްވަކާ ވެހޭހާ ވާރެއެއްގަ އަނގަމަތި މަސްއޮޑިއެއްގަ އެތަކުރުފާނާ ތަކުރުފާނުގެ ބައިވެރިން އެކުރި ދަތުރުތަކުން އަންގައިދެނީ، އަމިއްލަ ނަފްސަށްވުރެ ޤައުމު އިސްކުރަންޖެހޭކަން. ޤައުމުގެ ސިޔާދަތާ އަމިއްލަވަންތަކަން ރައްކާތެރިކުރެވޭނީ، ކޮންމެ ފަރުދަކުވެސް އަމިއްލަ މަސްލަހަތަށްވުރެ ޤައުމު އިސްކޮށްގެންކަން. އާދެ، މިއަދު މި ޤައުމު ޤައުމެއްގެ ގޮތުގަ ދެމި މިއޮތީ އުތީމު މަހާރަދުންނާ ދޮންބަންޑާރައިން ފަދަ އަގުހުރި އެތައް ދިވެހި ދަރިންނެއްގެ ހިންމަތާ މިންނަތުންކަން ޔަގީން. އާދެ، އަޅުގަނޑުމެން ކިޔަވާ ކުދިންގެ ހިތްތަކުގަ ޤައުމިއްޔަތު ދިރުވާ އާލާކުރެއްވީ، ބޭރުންނާ އެތެރެއިން އަޅުގަނޑުމެންގެ ޤައުމިއްޔަތުގެ ބަހާތަކުގެ ތެރެއިން ބަހާއަކަށް އަތުވެދާނެ އުދުވާނަކުން އަޅުގަނޑުމެންގެ ޤައުމު ސަލާމަތީ އައްސޭރިއަކާ ހަމަޔަށް ގެންގޮސްދޭނެ ބަޠަލުންތަކެއް އުފެއްދުމަށް. މި ޒަމާނަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ ސިޔާސީ ބައިބައިވުންތަކާ، ދީނީ ބައިބައިވުންތައް އުފެދި، އަޅުގަނޑުމެންގެ ތެރޭގަ ޒަމާނުއްސުރެ އޮތް ހަމަހިމޭންކަމާ އަމާންކަން ގެއްލި، އެކުވެރިކަމާ އެއްބައިވަންތަކަން ގެއްލި، އެމީހަކާ އެމީހެކޭ ބުނާ އުސޫލުން ކަންކަން ކުރަމުން އަންނަ ޒަމާނެއް. މިފަދަ ކޮންމެ ބައިބައިވުމަކުން އަޅުގަނޑުމެންގެ ޤައުމިއްޔަތުގެ ކުސްބުރި ގޯށިތަކުގަ ރެނދުލަމުންދާނެ. ޤައުމިއްޔަތުގެ ދިފާޢީ ކިއްލާތައް ފުނޑުފުނޑުވަމުންދާނެ. އެހެންކަމުން، ދިވެހި ކޮންމެ ފަރުދަކުވެސް މިކަމާމެދު ފުންކޮށް ވިސްނުމަށް ގޮވާލަން. އަޅުގަނޑުމެންގެ ހިތުގަ ގައުމިއްޔަތު ދިރުވާ އާލާކުރުމަށް ނަސޭހަތްތެރިވަން. އަޅުގަނޑުމެންގެ ހަށިތައް ޙުއްބުލް ވަޠަންގެ ރީތި ސިފަތަކުން ޒީނަތްތެރިކުރުމަށް ގޮވާލަން. އަޅުގަނޑުމެންނަކީ އެފަދަ ބަޔަކަށް ވެގެން މެނުވީ، އަޅުގަނޑުމެންގެ ތެރެއަކުން ދެވަނަ ބޮޑުތަކުރުފާނެއް ނުނިކުންނާނެ. ދެވަނަ ދޮންބަންޑާރައިނެއް ނޫފެދޭނެ. އެހެންކަމުން ނިންމާލަމުން އަޅުގަނޑު ދަންނަވާނީ، ގައުމަށްޓަކާ ޤުރުބާންވުމަށް ފަސްނުޖެހިދާ ބަޔަކަށްވަމާ، ގައުމާއި ދީނަށް ޙުރުމަތާއެކު ބޯލަނބާ ބަޔަކަށްވަމާ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ނާޒް އަބީން. ދެން ވާހަކަފުޅު ދައްކަވާނީ ދިވެހި ބަހުގެ އެކަޑަމީގެ ރައީސް ޑޮކްޓަރ އަޝްރަފް ޢަބްދުއްރަޙީމް. ދިވެހި ބަހުގެ އެކަޑަމީގެ ރައީސް ޑޮކްޓަރ އަޝްރަފް ޢަބްދުއްރަޙީމް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރަން. މި އުއްމަތުގެ ނަބިއްޔާ ކައުއިތުރު ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ދަންނަވަން. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އާލުންނާ މިތުރު އަޞްޙާބުން ޝާމިލް ކުރަން. މިއަދުގެ މި ޖަލްސާގެ ޚާއްޞަ މެހްމާން، ވޮރަންޓް އޮފިސަރ، އަޅުންމެންގެ އެކުވެރި، ކުޅަދާނަ ވާހަކަ ދެއްކުންތެރިޔާ ޙުސެން ޞަލާޙް. އަޅުންމެންނަށް ވާހަކަ ދެއްކުންތެރިކަމުގެ ކޯސް ހިންގަވާ ދެއްވި ދެ ދާރިސުން، އަޅުންމެންގެ އެކުވެރި އަލްއުސްތާޛް ޢަލީ އަމީރު، އަދި އަޅުންމެންގެ އުސްތާޛް، އަޅުންމެންގެ އެކުވެރި ނަސީރު، މުޙައްމަދު ނަސީރު. ދިވެހިބަހުގެ އެކަޑަމީގެ އިސް ވެރިން، މުވައްޒަފުން، މިތަނަށް ހާޒިރުވެ ވަޑައިން ތިއްބެވި، ނުވަތަ ހާޒިރުވެ ތިބި އަޅުގަނޑުގެ އެކުވެރި ލޯބިވާ ކިޔަވާ ކުދިން، ސްކޫލްތަކުގެ ޓީޗަރުން، އަދި ދުރާ ގާތުން މި ޖަލްސާ އަޑުއައްސަވާ އަދި ބައްލަވަމުން ގެންދަވާ ހުރިހާ ލޮބުވެތި މުދައްރިސުންނާ، ޓީޗަރުންނާ، ސްކޫލްތަކުގެ ވެރިންނާ، ކިޔަވާ ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑަށް ހަވާލުކުރެވިފައިވާ މަސްއޫލިއްޔަތަކީ އެޖެންޑާގެ އޮތްގޮތުން ވެއްޖިޔާ ޝުކުރު އަދާކުރުން. އެހެންވީމަ، ފުރަތަމަ އަޅުގަނޑު މަސައްކަތް ކޮށްލާނީ ޝުކުރު އަދާ ކުރެވޭތޯ، އެއަށް ފަހުގަ އިތުރު އެހެން ކަމަކަށް އަޅުގަނޑު އެނބުރިލާނީ ވެސް. އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ވަނީ، މިއަދު އަޅުގަނޑުމެން ފާހަގަ މި ކުރަނީ ގައުމީ ދުވަހުގެ ޖަލްސާ ކަމުގަ ވީ ނަމަވެސް، މިއީ ސްކޫލްތަކަށް ހުޅުވާލައިގެން އަޅުގަނޑުމެން ގެންދިޔަ ވާހަކަ ދެއްކުންތެރިކަމުގެ ކޯސް ނިންމުމުގެ ޖަލްސާއެކޭ. މި ޖަލްސާޔާ ގައުމީ ދުވަސް ފާހަގަކުރާ ދަނޑިވަޅާ ދިމާވީމާ، އަޅުންމެން ދޭތި މަހާލި ނުވަތަ ދޭތި އެކަތި އަނެކައްޗާ ގުޅުވާލާފަ އެއްދޮނުގަ ދެބުޅި ޖެހޭތޯ މަސައްކަތް މިކުރަނީ. އެއްދޮނުގަ ދެބުޅި ޖެހުމަކީ ދިވެހި އާދަކާދައިގެ ތެރޭގަ އަޅުންމެން ކޮށްއުޅުނު ކަމެއް، އަދަބީ ބަހެއް އެއީ. ދަރިވަރުން ތިބީމަ ހިއްސާ ކޮށްލާނަން އޭގެ މާނަ ވެސް. ބައެއް ކުދިންނަށް މިތިބަ ތުއްތު ކުދިންނަށް ނޭނގި ހިނގާދާނެ އެއްދޮނުގަ ދެބުޅި ޖެހުމަކީ ކޮބާކަން. ކުރީގަ މަސްބާނަން ކަނބުރުގޭގަ ތިބޭ މީހުން ބުޅި ޖަހާ އުޅޭނީ އެލްމެނިއަމް ނުވަތަ އެޔަށް ޚާއްޞަ ކުރެވިފަ ހުންނަ މައުދަނަކުން. ގިރުނބާ ދަމާގެން، ގިރުނބާ ދޮންކޮށްގެން އެ ދަގަނޑުކޮޅު ވަކި ބައްޓަމަކަށް ލަނބާލާފަ ބުޅިއަކަށް މި ތައްޔާރު ކުރަނީ. އެހެންމަ ދަގަނޑުކޮޅު އެ އަލިފާންގަނޑުގެ ތެރެއަށް ލާގެން ގިރުނބާ ދަމާގެން އެއިން އެ ނުކުންނަ ހޫނުން އެ ދަގަނޑުކޮޅު ދޮންވާނެ. ވަރަށް އަވަހަށް އެ ދަގަނޑުކޮޅުގެ ދޮންކަން ފިލާނެ. އެއީ އަލިފާނުން ނެގީމަ ދަގަނޑަކީ އެ ފިނިވެއްޖިއްޔާ ހަރުވާ އެއްޗެއްތާ. އެމަ އެ ތަޅާގެން އެ ލަނބަން މި ޖެހެނީ. އެމަ ގިނަ ފަހަރަށް މޮޅު ކަނބުރަކަށް ވިޔަސް، ނުވަތަ މިކަން ކުރަން ކިތަންމެ ހުނަރުވެރި މީހަކަށް ވިޔަސް، އެ ދަގަނޑުކޮޅު ނަގާފަ އޭގެ ދޮނުގަ މި ޖަހާލެވެނީ އެންމެ ބުޅިއެއް. ނުވަތަ އެންމެ ބުޅިއެއް އެއިން ބައްޓަން މި ކުރެވެނީ. އެހެންމަ އެއްދޮނުގަ ދެބުޅި ޖަހާށޭ ބުނާ ބަހުގެ މާނަޔަކީ އެއްކަލަ އެ އެއްފަހަރު ދޮންކޮށްލާގެން އެއިން ދެބުޅި އުފަން ކުރުވުން. އެހެންމަ އަޅުގަނޑުމެން މިކުރާ ކަމަކީ އެކަހަލަ ކަމެއް މިއަދު. ދިވެހިބަހުގެ އެކަޑަމީގެ ފަރާތުން ހިންގި ވާހަކަ ދެއްކުންތެރިކަމުގެ ހުނަރުވެރިކަން ދަސްކޮށްދޭ ކޯސް ނިންމުމުގެ ހަފްލާޔާ ގައުމީ ދުވަހާ ދެދުވަސް އެއްދުވަހަކަށް ވީމާ، އަޅުގަނޑުމެން ގައުމީ ދުވަހުގެ ޖަލްސާވެސް މިއާ ގުޅުވާލި. ދެން މިއީ އަޅުގަނޑު އަލަށް މިތަނުގަ އަޅުގަނޑު ދިވެހިބަހުގެ އެކަޑަމީއާ ހަވާލުވި ފަހުން ކުރާ ކަމެއް. ދިވެހިބަހުގެ އެކަޑަމީން ރާވާ އިންތިޒާމް ކޮށްގެން ހިންގާ މިކަހަލަ ޖަލްސާއެއް މުޅި ރާއްޖޭގެ ކަންކޮޅުތަކަށް ހުޅުވާލާގެން އަޅުގަނޑުމެންނާ ބައިވެރިވެގެން މިކަން ކުރެވިދާނެ ބާވައޭ މި ސުވާލު އަޅުގަނޑުގެ ހިތުގަ ފުރަތަމަވެސް އުފެދުނު. މިއަދު އަޅުގަނޑުމެންނަށް ޔަގީންވެ ކަށަވަރު މި ވަނީ މި ސްކްރީން ބަލާލީމަ ތިޔަ ދަރިވަރުންނަށް ވެސް އަދި ރަށްރަށުގަ ތިބި ދަރިވަރުންނަށް ވެސް ހާމަވާނެ، އެނގޭނެ މީ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަމެއްކަން. އިރާދަކުރެއްވިޔާ ދެން އޮންނަ ޖަލްސާތައް އަދި މިއަށްވުރެ ފުރިހަމަކޮށް މިކަން ކުރެވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރާނަން. މިއަދު އަޅުގަނޑުމެން ތަޖުރިބާ މި ކުރަނީ ދިވެހިބަހުގެ އެކަޑަމީގެ ހުރި ވަރަށް ކުޑަކުޑަ ހޯލެއްގަ މި ސެޓަޕް ހަދާގެން. މިކަން ކުރަންވީ އިރާދަކުރެއްވިޔާ މާލޭގެ ބޮޑު ސްކޫލް ހޯލެއްގަ އެތަނަށް ސްކޫލްތަކުގެ ދަރިވަރުން ވެސް އެއްކޮށްފަ، ދެން ރަށްރަށުގެ ސްކޫލްތަކުގަ ވެސް ބައިވެރި ވެވޭ ގޮތަށް. އަދި ހަމައެކަނި ހަތަރު ދަރިވަރުން ވާހަކަ ދައްކާލާފަ ވެސް މިކަން ނިންމާލަންވީއެއްނު. އަޅުން ގަބޫލު ކުރާ ގޮތުގަ ރަށްރަށުގެ ސްޓޭޖްތަކުގަ މި ރާވަރު ކިޔުމާ، ތަމްސީލު ކުޅުމާ، ބޮޑުތަކުރުފާނުގެ ޖިހާދުގެ މައްޗަށް މި ކުދިކުދި ޑްރާމާތައް ކުޅުން ފަދަ ކަންކަން ވެސް އަޅުގަނޑުމެންނާ އެންމެން ގުޅިގެން ގެންދަންވީ. ހަމައެކަނި ރީތި ހެދުމެއް ލާފަ، ވަރަށް ރީތި ހެދުމާ އެއްކޮށް ފައްޓަރުބައި އަޅާ ތިބި ކުދިން މި ފެންނަނީ. އެމަ އެކުދިން ހަމައެކަނި އެތާނގަ ބޭތިއްބުމުގެ ބަދަލުގަ އެ ރަށްރަށުން ވެސް ބައިވެރިވެވޭ ބައިވެރިވުން ގިނަކޮށްލަންވީ، އިތުރުކޮށްލަންވީ. މިއަދު އަޅުގަނޑު މި ތަޖުރިބާއެއް މިކުރީ، އަޖުމަ ބަލާލީ، އަޅުގަނޑަށް ކަށަވަރު ވެއްޖެ މިކަން އިރާދަކުރެއްވިޔާ ކުރެވޭނެކަން. މިކަން ކުރުމުގަ އަޅުގަނޑުމެންނަށް އެބަ އެހީތެރިވެ ދެއްވާ އަޅުގަނޑުމެންގެ ޓެކްނިކަލް ޓީމެއް. އެސްއެސްޓީވީއާ އަދި އަޅުގަނޑުމެންގެ ޓީމް. އަޅުގަނޑުމެންގެ ޓީމު ގުޅިގެން މިކަން މި ކުރެވޭ އިރުގަ ފޭސްބުކުން ހަމަ މިވަގުތު ލައިވް ކުރެވެމުން އެދަނީ، އެސްއެސްޓީވީން ދުރަށް ދައްކަމުން އެދަނީ، އަޅުގަނޑުމެންގެ މިތާނގަ ހޯލްގަ މިތިބަ ކުދިންތައް ބަލަމުން މިދަނީ، ރާއްޖޭގެ 47 ސްކޫލްގަ، 47 ސްކޫލެއްގަ މި މަންޒަރުތައް ވަގުތުން ބަލަމުން އެބަދޭ. ރާއްޖޭގެ އެތައް ގެއެއްގަ ޓީވީތަކުގަ މި މަންޒަރުތައް ބަލަމުން އެބަދޭ. އެމަ ވީހާވެސް ގިނަ ބަޔަކަށް ޝާމިލު ވެވޭ ގޮތަށް މިފަދަ ކަމެއް އަޅުގަނޑުމެން ތަޖުރިބާޔާއެކުގަ މި ކުރަނީ. ތިޔަ ޓެކްނިކަލް ޓީމަށްވެސް އަޅުގަނޑުމެން ހަމަ ސެލިއުޓް ކުރަން. ތިޔަ ކުދިންގެ ނަމުގަ، ސްކޫލްތަކުގެ ވެރިންގެ ނަމުގަ އަޅުގަނޑުމެން މި ޓެކްނިކަލް ޓީމަށް ޚާއްޞަ ޝުކުރެއް އަދާ ކުރަން. ދެން އޮތީ މި ޖަލްސާ މިގޮތަށް ކުރިއަށް ދިޔުމުގަ އަޅުގަނޑުމެންނަށް އެހީތެރިވެ ދެއްވާ އެހެނިހެން ފަރާތްތައް. އެއީ އަޅުގަނޑުމެން ހުޅުވާލީމަ ވަރަށް ގިނަ ދަރިވަރުން ބައިވެރިވި މީގަ ކަންކަމުގަ އައިޓަމްތަކުގަ ބައިވެރިވާ ނަން ނޯޓް ކުރި. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ގުރުއާން ކިޔަވަން ފުރުސަތު އެރުވެނީ އެންމެ ދަރިވަރަކަށްތާ. އެކަން ކޮށްދެއްވީ ޣިޔާސުއްދީން ސްކޫލްގެ ދަރިވަރެއް، ޣިޔާސުއްދީންގެ ޓީޗަރުންނަށާ އެތަނުގެ ބެލެނިވެރިންނަށާ ސްކޫލްގެ މެނޭޖްމަންޓަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޖަލްސާގެ ވާހަކަދެއްކުމުގެ ނަންބަރުތަކަށް އަޅުގަނޑުމެންނަށް ހާލިފް ސްކޫލްގެ ދަރިވަރު ފާތިމަތު ޝައިހާގެ ވާހަކަކޮޅު އަޑުއިވުނު. ވަރަށް ނަލަ ހެދުމެއްގަ، ވަރަށް ހިތްގައިމު ވާހަކަކޮޅެއް އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން ދިޔައީ. އެކަމު ކިހާ ހިސާބަކުންތޯ އަޅުގަނޑުމެންނަށް އެ އަޑު އެ އައީ؟ ބޮޑުތަކުރުފާނުގެ ޖިހާދުގެ މާ ރަށް އެއީ އުތީމު އެ ހިސާބު އެ ސަރަހައްދުގަ އޮތް ހޯރަފުށިން އަޅުގަނޑުމެންނާ ހިސާބަށް އެ އަޑު އެ އައީ. އެކަމު އެ އަޑު ކިހާ ހިސާބަކަށް ފޯރާފިތޯ މި ބައްލަވަމުން އެބަ ގެންދަވާ އައްޑުއަތޮޅުގަ، ފޯއްމުލަކުގަ، ހުވަދުއަތޮޅުގަ. އެހެންމަ އެ ހިސާބުން މި ހިސާބަށް އަޅުގަނޑުމެންގެ ވަގުތުން ވަގުތަށް މިކަންކަން ކުރެވެމުން މިދަނީ. ދެން އޮތީ ހުވަދޫ ސްކޫލުން ވާހަކަ ދެއްކި ދަރިވަރެއް. ވަރަށް ޖޯޝާއެކުގަ ވާހަކަ ދެއްކި. ހުވަދޫ ސްކޫލްގެ އެ ދަރިވަރުން އެތާ ތިބެ، އެ ޓީޗަރުންނާއެކުގެ އެ ވާހަކަތައް އަޑުއަހަމުން ދިޔަ. އަޅުގަނޑުމެން މިދިޔައީ އެ އުފާ ހޯދަމުން. ދެން އަޅުގަނޑުމެންނަށް ޖަމާލްދީން ސްކޫލު މާލޭގަ ސްކޫލެއްވީމަ އަޅުގަނޑުމެން ޖަމާލްދީން ސްކޫލްގެ ދަރިވަރު މިތަނަށް މި ހާޒިރު ކުރުވީ. އެމަ ޖަމާލްދީން ސްކޫލްގެ ދަރިވަރުގެ ވާހަކަ ތަންކޮޅެއް މަޖާޒީ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން ދިޔައީ. ދިވެހި މީހެއް ހޯދަން ޖެހޭ ވާހަކަ. އަޅުގަނޑު ހިތަށް އަރާ އަޅުގަނޑަށްވެސް އެ ދިވެހި މީހާ ފެންނާނެ ނަމައޭ. ދެން އޮތީ ހިދާޔާ ސްކޫލް، ނޫނުއަތޮޅުގެ ދަރިވަރެއް. ހިދާޔާ ސްކޫލްގެ ސްޓޭޖް ފެނުނީމެސް އަޅުގަނޑު ހިތް ހަމަ ފުރިގެން އައި ގައުމީ ދިދަޔާ، ގައުމީ ކުރެހުންތަކާ އަދި އެ މިހާރު ފެނިވަޑައިގަންނަވާނެ ތިބޭފުޅުންނަށް. ހަމަ އޭގެ ޕޯޑިއަމްގަ ވެސް މި ދިވެހި އާސާރީ ސިފަތަކެއް ފެންނަ ކަހަލަ ގޮތްތަކެއް އެބަހުރި. އެމަ މި ހުރިހާ ކަންތައްތަކެއް ގުޅިގެން އައިމަ އަޅުގަނޑު ހިތަށް އަރާ ހަމަ ހުރިހާ ސްކޫލްތަކުގެ ވެރިންނަށް މިކަމަށް ދެއްވި ސަމާލުކަމަށްޓަކާ، މިކަމަށް ބެހެއްޓެވި އަހްމިއްޔަތަށްޓަކާ، އަޅުގަނޑުމެން ދިވެހި ބަހުގެ އެކަޑަމީގެ ނަމުގަ، ދިވެހި ބަހަށް ލޯބިކުރާ މީހެއްގެ ހައިސިއްޔަތުން، ދިވެހި ޤައުމިއްޔަތު ދިރުވަން މަސައްކަތްކުރާ މީހެއްގެ ހައިސިއްޔަތުން އައްސަރިބަހާ ސާބަސް އަޅުން ރައްދުކުރަމޭ. ޝުކުރިއްޔާ ހުރިހާ ސްކޫލްތަކުގެ ވެރިންނަށް، ދަރިވަރުންނަށް، ބެލެނިވެރިންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރިއްޔާ. އާދެ، ދެން އޮތީ އަޅުންމެންގެ ދާރިސުންގެ ވާހަކަ. ހަތް ދުވަހުގެ ދިގު ދަތުރެއް އަޅުންމެން ކޮންމެ ރެޔަކު މިތާނގަ ހޭދަ މިކުރީ. ކޮންމެ ރެޔަކު އެ ބެލެނިވެރިން އެކުދިން ސްކޫލަށް ދެކޮޅަށް ދަމާފި. އިނގޭތޯ؟ ރަށްރަށުގަ މިދެންނެވީ. 8 ގަޑި 45، 9 ގަޑި 45 ވަންދެން އެކުދިން ސްކޫލްގަ ތިބެ، އަނެއްކާ އެކުދިން ގެޔަށް ގެންދިޔުމަށް. އެހެންވީމަ ބެލެނިވެރިންނަށް ވެސް ޚާއްޞަ އިޚްލާޞްތެރިކަމަކާ އެކުގަ ޝުކުރު ދަންނަވަން. އަޅުންގެ އުއްމީދަކީ، އަޅުން ވާހަކަކޮޅު ނިންމާލާކަށް ނޫން އަދި މި އުޅެނީ އިނގޭތޯ؟ އެހެންނަމަވެސް، އަޅުންގެ އުއްމީދަކީ މިފަދަ އިތުރު ޕްރޮގްރާމްތައް ދިވެހިބަހުގެ އެކަޑަމީން އިންތިޒާމް ކުރެވެމުން ދާއިރު، ތިޔަ ފަރާތްތަކުގެ ބައިވެރިވުން އަޅުންމެންނަށް ފުރިހަމަޔަށް ލިބިދިނުން. އާދެ، ދިވެހިބަހުގެ އެކަޑަމީގެ އިސް މަގާމުގަ ހުރި މީހެއްގެ ހައިސިއްޔަތުން ގައުމިއްޔަތުގެ ދުވަސް ފާހަގަ ކުރާ އިރު، އަޅުގަނޑުގެ ހިތުގަ ޖަހާ ވިންދެއް ވެސް އެބައޮތް. އަޅުގަނޑުގެ ހިތް އެދި ގޮވާ ގޮވުމެއް ވެސް އެބައޮތް. ސުވާލަކީ، އަޅުންމެން ހަމައެކަނި ސްކޫލްތަކުގަ ދިވެހި މާއްދާ ދިވެހިން ކިޔަވައިދީގެން ފުއްދާލެވިދާނެ ބާވައޭ؟ މިއަދުގެ ތުއްތު ކުދިން، މިތިބަ ތުއްތު ކުދިން، ގްރޭޑް 1، 2، 3، 4، މިހެން ގޮސް 9، 10އަކާ ހިސާބަށް ދާއިރު، އެކުދިން 8 ގަޑިއިރު ސްކޫލްގަ ހޭދަކުރާއިރު، އޭގެ ތެރެއިން ހަފްތާއަކު ތިން ދުވަހު ނޫނީ ހަތަރު ދުވަހު އޮންނަ ދިވެހި ގަޑީގަ ދިވެހި ބަސް ދަސްކޮށްގެން މިކަން ފުދިދާނެ ބާވައޭ؟ އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ އެކަން އެގޮތަށް ވެދާނެ ކަމަކަށް. އެހެން ހަމައެކަނި ދިވެހި ބަހަކީ ކިޔަވައިދެވޭ މާއްދާއެއްގެ ގޮތުގަ ސްކޫލްގަ އޮވެއްޖެ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންގެ ދީން ވެސް އަޅުގަނޑުމެންގެ އަތުން ބީވެގެން ދިޔުން އެކަށީގެންވޭ. މިދަންނަވަނީ ވަރަށް ޢިބްރަތުން ވިސްނާލަން ނުވަތަ ތިޔަބޭފުޅުން ތަންކޮޅެއް ފުންކޮށް ވިސްނަވާލެއްވުމަށް، ދިވެހި ޤައުމުގެ އިސްކޮށް ތިއްބެވި ބޭބޭފުޅުން ވިސްނަވާލެއްވުމަށް، އަޅުގަނޑު ވިސްނާވަޑައިގަތުމަށް އަޅުގަނޑު ދަންނަވާ ވާހަކައެއް. ޝައްކެއް ވެސް ނެތް، ދިވެހި ރާއްޖޭގެ ތާރީޚް ދެންމެ އަޅުގަނޑުމެންނަށް ހުސެން ޞަލާޙް، ވޮރަންޓް އޮފިސަރ، މިލިޓްރީ ބޭފުޅެއް، މަސައްކަތްޕުޅު ކުރައްވާތާ އެތައް ދުވަހެއް، އަޅުގަނޑުމެންނަށް ހުށަހަޅުއްވާ ދެއްވިއިރުގަ، ބޮޑުތަކުރުފާނުގެ ޖިހާދުން އެ ފާހަގަވީ ކަންކަން އަޅުގަނޑުމެންގެ ތުއްތު ކުދިންނަށް ކީއްކުރަންތޯ އިނގިރޭސި ބަހުން ކިޔަވައިދެއްވަންވީ؟ އަޅުގަނޑަކަށް ހަމަ އެއްގޮތަކަށް ވެސް ގަބޫލެއް ނުކުރެވޭ. މި ޤައުމީ ޖިހާދުގެ ވާހަކަ، އަލިރަސްގެފާނު ޝަހީދުވެވަޑައިގެން ގޮތުގެ ވާހަކަ، އަޅުގަނޑުމެންގެ ދިވެހިންގެ ތެރޭގަ ހުރި އާދަކާދަތަކުގެ ވާހަކަ އިނގިރޭސި ބަހުން ކިޔަވައިދޭން ޖެހޭ އެއްވެސް ސަބަބެއް. ނުވަވަނަ ޙަސަން ރަސްގެފާނު ގައުމު ދޫކޮށްފަ ގޯވާޔަށް ދިޔަ ވާހަކަ އިނގިރޭސިން، ދިވެހިރާއްޖޭގެ އޮތް ވިޔަފާރި ތިޖާރަތުގެ ވާހަކަ އިނގިރޭސިން، ދިވެހިރާއްޖޭގެ މިނިވަންކަމުގެ ވާހަކަ އިނގިރޭސި ބަހުން، އައްޑުއަތޮޅު ގަމުގަ ތިބި އިނގިރޭސިން ފައިބައިގެން ދިޔަ ގޮތުގެ ވާހަކަ އިނގިރޭސި ބަހުން. ކޮބާތޯ ބޭނުމެއް؟ ބަލަ، މީ ދިވެހިންނޭ. މީ ދިވެހި ޤައުމޭ. ދިވެހި ޤައުމު ބިނާވެފަ އޮތީ ދިވެހި ބަހުގެ މައްޗަށޭ. އެހެންމަ ދިވެހި ޤައުމުގަ މި މާއްދާތައް ކިޔަވައިދޭން ޖެހޭނީ، މި ވާހަކަތަކުގެ އޮށް އިންދައިދޭން ޖެހޭނީ، މިތިބަ ތުއްތު ކުދީންގެ ސިކުނޑީގަ ދިވެހި ބަހުން. އަލިރަސްގެފާނު was not killed. އަލިރަސްގެފާނު ޝަހީދުވެވަޑައިގަތީ. އަލިރަސްގެފާނު މަރާލީއެއް ނޫން. ދިވެހި ބަހުން މި އިބާރާތް ބުނީމަ އަޅުގަނޑުމެންނަށް ތަޞައްވުރު ކުރެވޭ ގޮތާ، އިނގިރޭސި އިބާރާތުން އެ ވާހަކަ ބުނީމަ އަޅުގަނޑުމެންނަށް ތަޞައްވުރު ކުރެވޭ ގޮތް ހާދަހާ ތަފާތޭ. ޢިމާދުއްދީނު ރަސްގެފާނުގެ ނަންފުޅު އިނގިރޭސިން ލެޓިން އަކުރުން ލިޔެފަ އޮންނައިރު، އެކުދިން ކިޔަން ނޭނގިގެން އުޅޭތަން އަޅުގަނޑުމެން އެބަ ދެކެމޭ. އެކުދިންނަށް ކިޔަން ނޭނގޭއިރުގަ ބޭރު ކަރަޔަކުން ގެންނަ ފަރަންޖީއަކަށް ނުވަތަ އަވަށްޓެރި ކަރާގެ، އޮޅުދޫ ކަރާގެ ނޫނީ އުތުރު ކަރާގެ ނޫނީ ހިންދު ކަރާގެ މީހަކަށް އޭނަ ރަނގަޅަށް ކިޔަން އެނގޭނެތޯ؟ ނޭނގޭނެ. މިސަބަބަށްޓަކާ އަޅުން މިދަންނަވަނީ ދިވެހި ރާއްޖޭގަ ޤައުމިއްޔަތު ދިރުވަން ބޭނުންވާ ކަމުގަ ވަނީނަމަ، މިއަދުގެ މި ޤައުމުގެ އެންމެ އިސް މަގާމުތަކުގަ ތިއްބެވި ބޭބޭފުޅުން ދިވެހި ތަޢުލީމީ ނިޒާމަށް ބަދަލެއް ގެންނަން އެބަޖެހޭ. މިވާހަކަ އަޅުން މިގޮތަށް ދައްކާތާ ކިތަންމެ ދުވަހެއް ވެއްޖެ. އެއްދުވަހަކު ދެދުވަހަކު ނޫން، މި މަގާމު ލިބުމުގެ ކުރީގަސް އަޅުގަނޑު ދައްކާ ވާހަކައެއް މީ. ދިވެހިރާއްޖޭގެ ތާރީޚާ، ދިވެހިރާއްޖޭގެ ވެއްޓާ، ގަސްގަހާ ގެހީގެ ނަންތައް އުވިގެން ހިނގައްޖެ، މަސްމަހާމެހީގެ ނަންތައް އުވިގެން ހިނގައްޖެ، މާމެލާމެލީގެ ނަންތައް އުވިގެން ހިނގައްޖެ. މިހާރަކު ނުހުރެ ދިވެހި މަލެއް، މިހާރަކު ނުހުރެ ދިވެހި ގަހެއް، މިހާރަކު ނުހުރެ ދިވެހި މަހެއް. ދެން ކޮން ދިވެހި މީހާއެއްތޯ ފެންނާނީ؟ އެހެންވީމަ، ޖަމާލުއްދީނުގެ ދަރިވަރަށްވެސް އަޅުގަނޑު ދަންނަވަން އޮތީ، ހެޔޮނުވާނޭ އާދޭސްކޮށްފައޭ މިދަންނަވަނީ، ދިވެހި މީހާ ހޯދުމަށްޓަކާ ތިޔަ ކިޔަވާ ޓެކްސްޓް ފޮތްތަކުގަ ހުރި އެއްޗެހިތައް ދިވެއްސަށް ބަދަލު ކުރަމާ ހިނގާށޭ. އެކަން ކުރަން ތިބި ބަޔަކީ އަޅުގަނޑުމެން. އެކުދިންގެ ބޮލުގައި ޒިންމާ އަޅުވާކަށެއް ނުޖެހޭ ދެއްތޯ؟ އެއީ އެކުދިންގެ މަސްއޫލިއްޔަތެއް ނޫނޭ. މިއަދު އެކުދިންގެ ކޮން ކުށެއްތޯ އޮތީ މަސްތަކުގެ ނަންތައް ނޭނގުނީމަ؟ ފިޝަރީޒް ސައިންސް ނޫނީ މެރިން ސައިންސް ކިޔަވާދެނީ އިނގިރޭސި ބަހުން. އެހެންވީމަކަށް ނުހުންނާނެ ނޫންތޯ ކޮރަކައްޔެއްވެސް، އުނިޔައެއްވެސް، ލަނޑައެއްވެސް، ރޮނޑެއްވެސް. މިހެން ގޮސް މަސްތައް ކިޔާބަލަ އެތައް ބައިވަރު. ލާހިކެއް ނޫން ވެހިމަހެއް ހޯދާކަށް، ފަރުމަހެއް ހޯދާކަށް، ކަނޑުމަހެއް ހޯދާކަށް. ވެހިމަސް މީ ވަކި ބާވަތެއް، ފަރުމަސް މީ ވަކި ބާވަތެއް، ކަނޑުމަސް މީ ވަކި ބާވަތެއް. އެކަމް މިއަދު ކިހިނެއްތޯ އެ ހޯދާނީ؟ ހުރިހާ އެއްޗަކަށް ޓޫނާ ކީމަ ނިމުނީ. ޚަލާސް. އެ ބޮޑު ކަންނެއްޔެއް ފެނުނަސް ޓޫނާ، ކުޑަ ކަންނެއްޔެއް ފެނުނަސް ޓޫނާ، ރޮނގުދެމި ކަޅުބިލަމަހެއް ފެނުނަސް ޓޫނާ، ނިމުނީ. ދެން ކޮން ވާހަކައެއް ދައްކަން އޮތީ؟ އެހެންވީމަ، އަޅުގަނޑު ދަންނަވަން އޮތީ ދިވެހި ޤައުމީ ދުވަސް ފާހަގަކުރާއިރު، ސްކޫލްތަކުގެ ދިވެހި ޓީޗަރުންނާ، ދިވެހި ބަހަށް ލޯބިކުރާ، ދިވެހި ޤައުމިއްޔަތަށް ލޯބިކުރާ މި ބޭބޭފުޅުންގެ ހިތްތަކުގަ އަޅުގަނޑުމެން ބަހާ ދޭތެރޭގަ ސަމާލުވާން އެބަ ޖެހޭ. މި ދިދަ މިތާނގަ ވަރަށް ރީތި. ފެއްސާ ރަތާ ހުދުގެ ދިދައެއް. އެކަމް މި ދިދައިގެ އަގު އަޅުގަނޑުމެންނަށް އެނގޭނީ ދިވެހި ބަސް މިތަނުން ބީވެގެން ދިޔައިމަ. ބޭރު ގައުމެއްގަ، ދިވެހި ބޭރު ގައުމެއްގަ އެ ގައުމެއްގެ ދިދަޔާ ކުޅެލަބަލަ. ވާގޮތް ބަލާލަން. ތިޔާން ކުއްޖަކު އިންޑިއާއަށް ގޮއްސަ، ތިޔާން ކުއްޖަކު ލަންކާއަށް ގޮއްސަ، ތިޔާން ކުއްޖަކު ޕާކިސްތާނަށް ގޮއްސަ، އެ ގައުމުގެ ދިދަޔާ ކުޅެލަބަލަ. ދެން ވާގޮތް ބަލާލަން. އަޅުގަނޑުމެންގެ ރާއްޖޭގަ މިއަދު މި ދިދައިގެ ވެސް އަގެއް ނެތް. ހަމަ ދަމާފަ ދޫކޮށްލާފަ. އަޅުގަނޑު ދުށިން ސޯޝަލް މީޑިއާގަ ދައުރުވާ ފޮޓޯއެއް. ފާރުބުރިއެއްގެ މަތީގަ އިށީނދެގެން އިން މީހެއްގެ ފޫކޮޅުގެ ދަށުގަ އޮތީ ދިވެހި ގައުމީ ދިދަ. ކީއްކުރަން؟ ހިރަފުހުން ސަލާމަތްވާން. މީތޯ ދިދައިގެ ދަރަޖަޔަކީ؟ އެހެންމަ މި ލޯބި، މި ޤައުމިއްޔަތު، މި ދިރެން މި އަންނަނީ ބަހާ ގުޅިގެން. ބަސް ނެތި ދިޔައްޔާ އަޅުގަނޑުމެންނަކަށް ދިވެހިންނެކޭ ނުކިޔާނެ. އޭރުން ދިވެހި ރާއްޖެއެއް ނޯންނާނެ. ދިވެހި ރާއްޖެ މި އޮންނަނީ މިތާ ދިވެހި ބަހުން ވާހަކަ ދައްކާތީ. ދިވެހިންނޭ މި ކިޔަނީ އަޅުގަނޑުމެން ދިވެހި ބަހުން ވާހަކަ ދައްކާތީ. ދިވެހިންނަށް ދިވެހި ޤައުމެއްގެ ގޮތުގަ މި ސަރަހައްދު ލިބިފަ މިއޮތީ އަޅުގަނޑުމެން ދިވެހި ބަހުން ވާހަކަ ދައްކާތީ. އެހެންމަ މި ބަހަށް ސަމާލުކަން ނުދީ، މި ބަސްވެސް މާދަމާ އިނގިރޭސި ބަހުން ކިޔަވައިދޭ ހިސާބަށް ދިޔައިމަ، ދެން ކޮން ދިވެހި ބަހެއްތޯ މިތާ އޮންނާނީ؟ ދެން ކޮން ގައުމިއްޔަތެއްތޯ އަޅުގަނޑުމެން ފާހަގަކުރަންވީ؟ އޭރުން ގައުމިއްޔަތު އޮންނާނީ ގާނޫނުއަސާސީގަ ކަޅާ ހުދުން ލިޔެލެވިފަ އޮތް ގަނޑެއްގަ. ދިވެހި ބަހުގެ އެކަޑަމީ ހިންގުމަށް އުފަންކުރުވާފަ އޮތް މި ގާނޫނުގަ އޮންނާނެ ގައުމިއްޔަތު ދިރުވާ ވާހަކަ. އަޅުގަނޑުމެން ކަހަލަ ކަނޑުކޮހުންގެ ދެތިން މީހަކު ނުކުމެ މި ވާހަކަ ދައްކާނެ، އަޑުއަހާ މީހަކު ނޫޅޭނެ. އެހެންމަ އަޅުގަނޑު ވަރަށް އަސަރާއެކު މިއަދު މި ދަންނަވަނީ، މިއަދު މި ޤައުމުގެ ސިޔާސީ އޮއެވަރު ބަދަލުވަމުން މިދާ ދަނޑިވަޅުގަ، މި ހަލަބޮލި ދަނޑިވަޅުގަ ހުރިހާ ފަރާތްތަކަކުން ވެސް ވިސްނަވާށޭ، ދިވެހި ރާއްޖޭގެ ދިވެހި ބަހާ، ދިވެހި ޤައުމިއްޔަތު ގުޅިފަ އޮތީ ކިހާ މިންވަރަކަށްކަން. އެހެންވީމަ، މިކަން ދެމެހެއްޓުން އެއީ މުހިއްމު ކަމެއް ކަމުގަ ދެކޭ ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެންގެ ޤައުމު ސަލާމަތްކުރަން ބޭނުންވާ ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެންގެ ބަހަށް ލޯބިކުރަން އެބަޖެހޭ، އަޅުގަނޑުމެންގެ ޤައުމިއްޔަތަށް އިސްކަން ދޭން އެބަޖެހޭ، އަޅުގަނޑުމެންގެ ތުއްތު ކުދީންގެ ހިތްތަކުގަ ޤައުމު ދެކެ، މި ދިވެހި ޤައުމު ދެކެ ލޯބިވާނެ އޮށެއް އިންދާދީ، އެ އޮށުގަ ގަސް ފަޅާ މޫލާ އަދި އެއިން މޭވާ ލިބޭނެ ގޮތެއް ހަދާދޭން އެބަޖެހޭ. އެހެންމަ އެކަމަށް އަޅުގަނޑު ދިވެހި ޤައުމިއްޔަތު ދެކެ ލޯބިވާ މީހެއްގެ ހައިސިއްޔަތުން ގޮވާލަމުން، ތިޔަ ހުރިހާ ކުދިންނަށް އަޅުގަނޑުގެ ހިތުގަ އޮތް ލޯތްބާ އިޚްލާޞްތެރިކަން ރައްދުކުރަމުން، އަދި މި ވާހަކަކޮޅު އަޑުއެއްސެވި ހުރިހާ ބޭފުޅުންނަށް ދުވަހުގެ ތަހުނިޔާޔާ ހެޔޮއެދުން އަރިސްކުރަމުން، އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލަން. މި ޖަލްސާ މިގޮތަށް އިންތިޒާމް ކޮށްދެއްވީތީ، އެސްއެސްޓީވީއަށާ، އަޅުގަނޑުމެންގެ ޓެކްނިކަލް ޓީމަށާ، އަދި އެހެނިހެން ރަށްރަށުން ވެސް މިކަމުގަ ބައިވެރިވެވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަމުން، ހިތުގަ އޮތް ލޯބި ހުރިހާ އެންމެންނަށް ރައްދުކުރަމުން ވާހަކަކޮޅު ނިންމާލަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ދިވެހި ބަހުގެ އެކަޑަމީގެ ރައީސް. އާދެ، މިހާ ހިސާބުން މި ޖަލްސާ ނިމުމަކަށް މި އައީ. ޖަލްސާ ނިމިގެން ދާނީ ޤައުމީ ސަލާމުން. ހުރިހާ ބޭފުޅުން ވެސް ޤައުމީ ސަލާމުގަ ބައިވެރިވެދެއްވުން އެދެން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އައްސަލާމް ޢަލައިކުމް.